ކޮންދެން ފެނޭތަ؟ ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. މާލެ ސިޓީ ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގެ 153 ވަނަ ރަސްމީ އާންމު ޖަލްސާ ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. މި ޖަލްސާ ކޯރަމަކީ 10. މި ބައިވެރިވެވަޑައިގަންނަވަނީ 13 ބޭފުޅުން، 14 އަޅުގަނޑު ދާއިގެން. ބައިވެރިވަނީ ޑެޕިއުޓީ މޭޔަރ ނަރީޝް، ކައުންސިލަރ އަރީޝް، ކައުންސިލަރ ސައީދާ، ކައުންސިލަރ ޔުމްނާ، ކައުންސިލަރ ރިޝްފާ، ކައުންސިލަރ މަރިޔަމް ނާޒިމާ، ކައުންސިލަރ އާއިޝަތު ނާޒިމާ، ކައުންސިލަރ ނިޒާމް، ކައުންސިލަރ ރީހާން، ކައުންސިލަރ ނަހުލާ، ކައުންސިލަރ ނިޒްލީން. ރީހާން އަނެއް އޮންލައިންކޮށް ބައިވެރިވެވަޑައިގަންނަވާނެ. ދެން ކައުންސިލަރ ނަހުލާ އޮންލައިންކޮށް ބައިވެރިވެވަޑައިގަންނަވާނެ. އަޅުގަނޑު އަނެއް އެޖެންޑާއަށް މި އިތުރުކޮށްލަން ޖެހޭ އެއްޗެއް އިނީމަ އަޅުގަނޑު ހަމަ އިތުރުކޮށްލަން ދަންނަވާލާނަން. އެ އެކެއްޗަކީ އެޖެންޑާ އައިޓަމް މި އަނެއް އަށަކަށް އަޅުގަނޑު އެޑްކޮށްލާނަން އިނގޭތޯ. އެއީ، އަނެއް ގުރުއާނާ ބެހޭ މަރުކަޒުގެ ރިކުއެސްޓެއް އުޅޭތީ، އަރޖެންޓް އެއްޗެއް އުޅޭތީ، މިނިސްޓްރީ ތްރޫކޮށް އައިސް އުޅޭ. މި ގުރުއާނާ ބެހޭ މަރުކަޒުގެ މި ރާއްޖޭގަ މި ގިނަ ރަށްތަކެއްގަ ގުރުއާނުގެ މި ކުރިއެރުމަށްޓަކާ ސަރުކާރުގެ މި މުހިއްމު ކަމަކަށް މި ވަނީ. އަޅުގަނޑު ވެސް ވަރަށް އެދޭ ކަމެއް ގުރުއާނު ކަންތައްތައް އިތުރަށް ކުރިޔަށް ގެންދެވޭނެ ގޮތަށް މަގުފަހިކޮށްދިނުން. އެހެންވީމަ އެބޭފުޅުން އެދޭ އަސްލު މި ވިލިމާލެން ތަނެއް އެބޭފުޅުންނަށް ގުރުއާން ކިޔަވާދޭ ތަނެއް މި އެލޮކޭޓް ކޮށްދޭ ހޯލެއް ކަހަލަ ތަނެއް. ދެން އެހެންވީމަ އަޅުގަނޑުމެންގެ މި ބިއްރި މިސްކިތުގެ އިންނާނެ ހޯލެއް. އަސްލު އިނީމަ އެ ހޯލު އަޅުގަނޑުމެން އެއްކެ ގުރުއާން ކިޔަވާދިނުމަށް ކަންތައްތަކަށް ސަރުކާރުން އެދޭތީ އެކަން އެލޮކޭޓް ކުރާ އަޅުގަނޑު އަސްލުގަ އެޖެންޑާ ކޮށްލަން މިއަދު. އަދި އިތުރު އެއްޗެއް އަޅުގަނޑު އެޑްކޮށްލަން ވަރަށް ދުވަސްވެފަ އެއްޗެއް މި އެއްޗަކީ. 28 ޖެނުއަރީ 2026ގަ އައިސް އުޅޭ އެއްޗެއް. މި ސްޓެލްކޯއިން އެދިފަ ވަނީ މި ޓްރާންސްފޯމަރެއް ބައިންދަން ތަން މި ބިމެއް އެލޮކޭޓް ކުރަން ވެގެން ހެންވޭރުކޮޅުން. އެ އެއްޗެއް އަޅުގަނޑު އެޖެންޑާ ކޮށްލަން މިއަދު. އަދި އަހަރަކަށް ނުވެ ކާ. އެ އަޅުގަނޑު ފަށާލާނަން އިނގޭތޯ. ދެން އަޅުގަނޑު ގޮތަށް މި އެ ދެ އައިޓަމް އެއްކޮށްފަ އެޖެންޑާ ފާސްކޮށްލަން ހުށަހަޅަން. ހުރިހާ ބޭފުޅުންގެ އިއްތިފާޤު ފާސް. ދެން އެޖެންޑާ އައިޓަމް ދޭއް، 27 ޖޫން 2026 ވަނަ ދުވަހު ބޭއްވުނު މާލެ ސިޓީ ކައުންސިލް ހަތަރުވަނަ ދައުރުގެ 151 ވަނަ ރަސްމީ އާންމު ޖަލްސާ ޔައުމިއްޔާ ފާސްކުރަން ހުށަހަޅަން. އެޖެންޑާ އައިޓަމް ތިނެއް، އެހެންވީމަ އެ އައިޓަމް ފާސް. އެޖެންޑާ އައިޓަމް ތިނެއް، Ministry of Sports, Fitness and Recreations ނަންބަރުގެ 141-SD/425/2026/9 ސިޓީން އެދިވަޑައިގެންފައިވާ ގޮތުގެ މަތިން ވިލިމާލޭގެ ކުޅިވަރު ބިންތަކަށް އިތުރު ޖާގަ ހަމަޖެއްސުމާ ގުޅޭ ގޮތުން މަޝްވަރާކޮށް ގޮތެއް ނިންމުން. އަޅުގަނޑު މީތި އަނެއް ލޭންޑް ކޮމިޓީ ފޮނުވާލަން އިނގޭތޯ. އޯކޭ ތޯ، ލޭންޑް ކޮމިޓީ ދާ. އަޅުގަނޑު އެއްޗެއް ދަންނަވާލަން ބޭނުން. އާދެ، އާދެ. ކައުންސިލަރ ނަހުލާ. އާދެ، މި ޔޫތު މިނިސްޓްރީން ފޮނުވާފަ އޮތް ސިޓީގަ ފާހަގަކޮށްފަ އޮތް ދެ ލޮކޭޝަނަކީ، އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުން، އެއް ލޮކޭޝަނަކީ މާލެ ސިޓީ ކައުންސިލުން މި ފުޓްސަލް ދަނޑެއް އަޅަން ނިންމާފަ އޮތް ލޮކޭޝަނެއް، އެއް ލޮކޭޝަނަކީ. އިނގޭތޯ، އަނެއް ލޮކޭޝަނަކީ މާލެ ސިޓީ ކައުންސިލުން ޝޮޕިން މޯލެއް އަޅަން ނިންމާފަ އޮތް ލޮކޭޝަނެއް. އެ ދެ ލޮކޭޝަން އޮތީ މި ޔޫތު މިނިސްޓްރީން ފޮނުވާފަ، މި އެބޭފުޅުން ބިން ބޭނުންވެގެން. އެހެންވީމަ އެކަން ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ. ޝުކުރިއްޔާ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން އަޅުގަނޑު މި ލޭންޑް ކޮމިޓީން އެއްޗެހި ބައްލަވާފަ. ދެން މި އަސްލުގަ ސްޕޯޓްސް މިނިސްޓްރީން ވަރަށް މުހިއްމު މަސައްކަތެއް ކުރަން ވެގެން ރިކުއެސްޓެއް ކުރަނީ. ދެން އަޅުގަނޑުމެން ބަލާނަން ކިހިނެއްތޯ އެހެން ތާކުން ނަމަވެސް ގޮތެއް ހަދާދެވޭ. ދެން ވިލިމާލެއަކީ އެހާ މި ހަރަކާތްތައް މަދު ތަނަކަށް ވެފަ، ސްޕޯޓްސް ކަންތައްތައް ގިނަކޮށްދެވިއްޖެ ކަމަށް އަދި ބްރިޖް އެޅުމާ އެއްކޮށް މާލޭ ގިނަ ރައްޔިތުން ވެސް ކުޅިވަރަށް ދާން ބޭނުންވާ ތަނަކަށް ވާތީ އެއްކޮށް ވަރަށް މުހިއްމު ކަމެއް މިހުންނަ އެ ބިން އެލޮކޭޓް ކޮންމެސް ގޮތެއް ހޯދާދިނުން. ދެން އަޅުގަނޑުމެން އެހެން ކޮމިޓީ ސައުންޑްސް ވާހަކަ ދައްކަން ބަލާނަން ގޮތެއް ހޯދާދެވޭތޯ. އޯކޭ، ތެންކް ޔޫ. ތެންކް ޔޫ ނަހުލާ. މި އަނެއް މި ދެންނެވި ދެ ލޮކޭޝަނަކީ އަނެއް ސިޓީ ކައުންސިލުން ބަޔަކާ އެއްބަސްވުން ވެސް ހަދާފަ އޮތީ. އިނގޭތޯ ކައުންސިލަށް ގެނެސްގެން މި ދެ ލޮކޭޝަންގަ، އެއް ލޮކޭޝަންގަ ޝޮޕިން މޯލެއް އަޅަން، އަނެއް ލޮކޭޝަންގަ ފުޓްސަލް ދަނޑެއް އަޅަން ކައުންސިލަށް ގެނެސްގެން ނިންމާފަ އޮތީ. ދެން މި ބަޔަކާ އެއްބަސްވުން ވެސް ހަދާފަ އޮތީ. އިނގޭތޯ އެހެންވީމަ އެ ވާހަކަ ހަމަ ދަންނަވާލީ. އާދެ، އަޅުގަނޑު މި ހަމަ އެ ހުރިހާ ކަމަކަށް މި ބައްލަވާފަ ކުރިއަށް ގެންދާ ގޮތަށް ދެން ކޮމިޓީ މި ހުރިހާ ކަމެއް ބައްލަވާ ދެމުން އެދެން ވަރަށް ބޮޑަށް. ދެން އެޖެންޑާ އައިޓަމް ހަތަރަކަށް އަޅުގަނޑު ގޮސްލާނަން. މި އަޅުގަނޑުމެންނަށް އެބައޮތް މި އިންވިޓޭޝަނެއް އައިސް އެބަ އަޅުގަނޑުމެންނަށް. މި އަޅުގަނޑުމެން އެބަ އިންވިޓޭޝަނެއް އައިސް މި އެލަޔަންސްގަ ބައިވެރިވާން އިނގޭތޯ. ދެން މި އިންވިޓޭޝަން އައިސް މި International Tourism Alliance of Silk Road and Cities ކިޔާ އެލަޔަންސް. ދެން މި އަޅުގަނޑު ހަމަ ދެކޭ ގޮތުގަ ދެން އަޅުގަނޑު ޑޮކިއުމެންޓް ޝެއާ ކޮށްފަ ހުންނާނެ މި އެޖެންޑާ އެއްކޮށް. އަޅުގަނޑު ދެކޭ ގޮތުން މީ ހަމަ ވަރަށް ރަނގަޅު ފުރުސަތެއް އަޅުގަނޑުމެން ސިޓީ ޕްރޮމޯޓްކޮށް، އަދި ރާއްޖޭގެ ޓޫރިޒަމް ޕްރޮމޯޓް ކުރުމަށް އަޅުގަނޑުމެންނަށް މަސައްކަތް ކުރުމަށް ލިބޭ ވަރަށް ރަނގަޅު ފުރުސަތެއް. އެހެންވީމަ މީގަ ބައިވެރިވާން މި އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް އެދެން މި ބައިވެރިވާން ކުރިއަށް ގެންދާން އަސްލުގަ އެގޮތަށް އަޅުގަނޑު ހުށަހަޅަން ބައިވެރިވާން. އެހެންކަމުން ޗައިނާގެ އެލަޔަންސް، މި އެލަޔަންސްގަ ދެން މީގަ ލިބޭ ފުރުސަތަކީ މާލެ ސިޓީ ޕްރޮމޯޓް ކުރުމާ، ރާއްޖެ ޕްރޮމޯޓް ކުރުމާ، ޓޫރިޒަމް ކުރިއަށް ގެންދިއުމާ އެ ފުރުސަތު އެބަދޭ. އެހެންވީމަ މިކަމާ ބެހޭގޮތުން މަޝްވަރާ ކުރަން ކޮންކަހަލަ ގޮތެއް ނިންމާ އަޅުގަނޑު ޑެޕިއުޓީ މޭޔަރ ނަރީޝް. ޝުކުރިއްޔާ މޭޔަރ. ހަގީގަތުގަ މި އަޅުމެންގެ މި ސިޓީ ކައުންސިލަށް އައިސް، ސިޓީ ކައުންސިލާ އެކީގަ ސިސްޓަރ ސިޓީ އެއްބަސްވުންތަކާ އަދި މިހެން ހުންނަ މި ފުރުސަތުތަކަށް އަނެއް ވަރަށް ބޮޑަށް މި ސިޓީ ކައުންސިލް ފުރުސަތު ލިބޭ ގައުމެއްގެ ގޮތުގަ ޗައިނާ ފާހަގަ ކުރެވިފަ ވަނީ. އަޅުމެންނަށް މިދިޔަ އަހަރުގަ މި ޑިސެމްބާގެ ތެރޭވެސް ލިބުނު ޗައިނާގެ ސިލްކް ރޫޓުގެ މި ވަރަށް މުހިއްމު މި ކޮންފަރެންސެއްގަ ބައިވެރިވާން ވެސް. އެ ކޮންފަރެންސަކީ ވެސް ހަގީގަތުގަ މި އޭގެ ސަބަބުން މި ކައުންސިލަށް ވެސް އަދި މާލޭ ސިޓީއަށް ވެސް އޭގެ ފައިދާތަކެއް ކުރުވި އަނެއް މި ކޮންފަރެންސެއް ގޮތުގަ އަޅުގަނޑަށް ފެންނަނީ. އަޅުގަނޑަށް ފެނިގެން އެބަދޭ މި އަޅުގަނޑުމެންނާ މި ސިސްޓާ ސިޓީ ހެދިފަ އަދި މިގޮތަށް އަޅުގަނޑުމެން އެއްބަސްވާ މި އެލަޔަންސްތަކުގަ މި އަނެއް ޗައިނާގެ ސިޓީތަކުން އަޅުގަނޑުމެން ސިޓީއަށް ހަމަ ނުހަނު ބޮޑެތި އެހީތައް ވެދެއްވާފަނީ. އެގޮތުން މާލެ ސިޓީގެ މި އަނެއް މަގުތަކުގަ މިހިރަ ބައްތިތަކާ އަދި އެނޫން ވެސް މި މާލެ ސިޓީއަށް ބޭނުންކުރުމަށްޓަކާ މި ހަދިޔާކުރި ވެހިކަލްތަކާ މި މިނޫން ވެސް ހަމަ ފުރުސަތުތަކަށް އަދިވެސް އެދެވެން އަޅުމެންނަށް ފުރުސަތު އެބަ. މިހާރުވެސް މި ރާއްޖެއަށް މި ޓޫރިޒަމް ގެ ދާއިރާއިން ހަމަ ފުދޭވަރަކަށް ގިނަ ސިޓީތަކުން މިހާރު އަނެއް އެއާލައިންތައް ޑައިރެކްޓްކޮށް ބާއްވަން މިހާރު ފަށާފަ ވަނީ. އެގޮތުން އަޅުގަނޑުމެންގެ ސިޓީއަށް އަދި ހާއްސަކޮށް މި މާލޭގަ މިހިރަ މި ތާރީހީ ކަންކަމާ އަދި އަޅުގަނޑުމެންނާ ދޭތެރޭގަ މި ސަގާފީ ކަންކަން ބަދަލުކުރުމުގެ މި ކަންކަން ވެސް އެއީ މީގެ ތެރެއިން އަޅުމެންނަށް ކުރެވިދާނެ ކަމެއްގެ ގޮތުގަ އަޅުގަނޑަށް ފެންނަނީ. އެހެންމަ އަޅުގަނޑު ހިތުން އަޅުމެންނަށް ގެއްލުމެއް ވާން އޮތް ކަމެއް ނޫން. މިއަކީ މީގެ ފައިދާތަކެއް އަޅުމެންނަށް ވެސް އަދި މި ގައުމަށް ވެސް ކުރެވިދާނެ ކަމެއްގެ ގޮތުގަ އަޅުގަނޑަށް ފެންނަނީ. އެހެންމަ އަޅުގަނޑު ހަމަ ވަރަށް ތާއީދު ކުރަން މި އެލަޔަންސްގަ އަޅުމެން ބައިވެރިވާން އިނގޭތޯ. އަޅުގަނޑު ހަމަ ތާއީދު ކުރާ ވާހަކަ ދަންނަވަން. ކައުންސިލަރ ސައީދާ. ޝުކުރިއްޔާ މޭޔަރ. އާދެ، އަޅުގަނޑު ވެސް އެކަމާ ވަރަށް ތާއީދު ކުރަން އިނގޭތޯ. އަޅުގަނޑުމެންގެ ޕްރޮމޯޝަން، ޕްރޮމޯޓް ކުރެވޭނެ އަޅުގަނޑު އެންމެން ނުކުމެ މިހާރު މި ޓޫރިޒަމް ސެކްޓަރ ވަރަށް ދަށްވަމުންދާ ދަނޑިވަޅެއްގަ މި ހުރިހާ ޓޫރިޒަމްގަ އަޅުގަނޑުމެންގެ ރަށްތަކާ، އަޅުގަނޑުމެންގެ ރިސޯޓްތަކާ، އަޅުގަނޑުމެންގެ ކަލްޗަރ، އަޅުގަނޑުމެންގެ ހުރިހާ އެއްޗެއް އިންޓްރޮޑިއުސް ކުރެވޭނީ މިކަހަލަ ރޫޓަކުން. އެހެންވީމަ އަޅުގަނޑު ވެސް ވަރަށް ބޮޑަށް ތާއީދު. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ކައުންސިލަރ ސައީދާ. އެހެން ބޭފުޅަކު އެއްޗެއް ވިދާޅުވަން ނެތީމަ އަޅުގަނޑު މި ވޯޓަކަށް އަހާލާނަން ބައިވެރިވާން އިނގޭތޯ. ތާއީދު. ޑެޕިއުޓީ. ތާއީދު. އޯކޭ، އެހެންވީމަ ހުރިހާ ބޭފުޅުން، ވޯޓު ބައިވެރި ހުރިހާ ބޭފުޅުން އިއްތިފާޤުން ފާސްވެގެން. އާދެ، ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. ޝުކުރިއްޔާ ޑެޕިއުޓީ. އާދެ. ދެން އެޖެންޑާ އައިޓަމް ފަހަކަށް އަޅުގަނޑު ގޮސްދާނަން. މި އަޅުގަނޑު މި މޯލްޑިވްސް ލޯކަލް ކައުންސިލް އެސޯސިއޭޝަންގައި ބައިވެރިވުމަށް ދައްކަންޖެހޭ ފީ ދެއްކުމަށް ކައުންސިލުން ފާސްކުރުމާއި ކައުންސިލުން ތަމްސީލުކުރާނެ ފަރާތެއް ކަނޑައެޅުން. ދެން މީގަ އަނެއް އަޅުގަނޑުމެން މީގަ ބައިވެރިވުމަށް މިހާރު ނިންމާފަ އޮންނާނެ. ދެން މި އޮވެފަ ދެން މިހާރު މިއޮތީ އެއްކަލަ ފީއެއް 5000 ރުފިޔާ ފީއެއް އެބަ ދައްކަންޖެހޭ ތަނަށް. އެހެންވީމަ އޭތި 5000 ރުފިޔާ. 5000 ރުފިޔާ ފީއެއް. އާދެ، އަހަރަކު. ޝުކުރިއްޔާ މޭޔަރ. ހަގީގަތުގަ މި ކައުންސިލުން އަނެއް މި އެންމެ ފަހުން ބައްދަލުވުމުގަ އަޅުގަނޑުމެން ނިންމީ، އަނެއް އަޅުގަނޑު ހަމަ މައުލޫމާތު ރަނގަޅުކޮށްލަން އިނގޭތޯ. އެންމެ ފަހުން ބައްދަލުވުމުގަ އަޅުގަނޑު ނިންމީ ކައުންސިލްގަ މިއާ މެދު އަނެއް ބައްދަލު މި ފެންނަ ކަމެއްތޯ ނޫންތޯ، ފެންނަ ކަމަށް ވަންޏާ އިދާރީ ގޮތުން ބަލަންޖެހޭ ބެލުންތައް ބެލުމަށްފަހުގަ އަޅުމެން ކުރަންޖެހޭ ކަންކަން ކުރަން. އިދާރީ ގޮތުން އަޅުމެން ކުރަންޖެހޭ ކަމެއް ގޮތުގަ އިންނާނެ ކައުންސިލުގެ ގަރާރަކުން އަޅުމެން ނިންމަންޖެހޭނެ. އަޅުގަނޑުމެން މީތި އަނެއް މި ފާސްކުރަން ނިންމި ކަމާ، މީގަ މި ހިމެނޭ 5000 ރުފިޔާ ދައްކަން އަޅުމެން އެއްބަސްވާ ކަމާ، އަދި އެއާ އެކުއެކީ ކައުންސިލަށް ރެޕްރެޒެންޓް ކުރާނެ މީހަކީ މިވެނި މީހެއްކަމަށް އަޅުމެން އެ ނިންމުން ނިންމާފަ، އެ ނިންމުމާ އެ ހުރިހާ އެއްޗެއް ހިމެނޭ ގޮތަށް ގަރާރެއް އަޅުމެން ފާސްކުރަންޖެހޭނެ. އެ ގަރާރު ފާސްކުރުމަށްފަހު ކައުންސިލްގެ އެ ދުވަހު ޖަލްސާގަ ބައިވެރިވި ހުރިހާ ކައުންސިލަރުން ސޮއިކުރުމަށްފަހުގަ އެއާ އެކީގަ އަޅުމެން ފޮނުވާ ސިޓީއަކުން އަޅުމެން ބައިވެރިވެވޭ ގޮތަށް އިންނާނެ އިނގޭތޯ. އެހެންވީމަ އެކަން އަނެއް އިސްލާހުކޮށްލަން ފުރަތަމަ ކަމަކަށް. ދެވަނަ ކަމެއްގެ ގޮތުގަ އަޅުގަނޑުވެސް ހަމަ މި އަނެއް ހިންގާ ގަވާއިދު ލިބުނީމަ މި ގޯތުރޫ ކޮށްލި އިނގޭތޯ. މީތީގަ މި އަޅުގަނޑު ހަމަ ބެލި އިރުގަ އަޅުގަނޑު ހަމަ މި ޔައުމިއްޔާގެ ބޭނުމަށްޓަކާ އަދި މި ކުރިއަށް އޮތް މުސްތަގުބަލުގެ ބޭނުމަށްޓަކާ އަޅުގަނޑު ހަމަ ސާފުކޮށްލަން ހަމަ ބޭނުން އެބަވޭ. އަޅުގަނޑުމެންނަށް މިސާލަކަށް އެ ސާފު ކުރަން މި ވާހަކަ ދައްކަންޖެހޭ ފަރާތްތަކަކީ ކޮބާކަމެއް މީގަ މި ބުނާ ގޮތުން ވެއްޖާ މާޅޮސްމަޑު އުތުރުބުރީ ކޮންމެސް އިދާރާއެއް މި އިންނަނީ އިދާރާގެ ގޮތުގަ. މީގެ މި މަސްއޫލުވެރި ފަރާތްތަކަކީ ކޮބާކަން ނޫނީ މި ހިންގާ ކޮމިޓީ އެކުލަވާލި ފަރާތްތަކަކީ ކޮބާކަމެއް އަޅުމެންނަކަށް ސާފެއް ނުވެއްވޭ އިނގޭތޯ. މީގެ ޖަމިއްޔާގެ މަޤްޞަދު މަފްހޫމަކީ ކޮބާކަން މީގެ ކޮންމެސް ވަރަކަށް ލިޔެފަ އެބަ. އެހެންނަމަވެސް، ގާނޫނީ ގޮތުން ކިހާ އަނެއް ވަރުދަ ޝަޚްޞެއްތޯ މީތި ސާފުވާނެ ގޮތެއް މިޔަކު ނެތް އިނގޭތޯ. ގާނޫނީ ގޮތުން މި އަނެއް ކިހާ ބޮޑު ހައިސިއްޔަތެއް ނޫނީ ލޯކަލް ގަވަރމަންޓް އޮތޯރިޓީ ގަބޫލުކުރާ ޝަޚްޞެއްތޯ މިޔަކީ އިނގޭތޯ. ލޯކަލް ގަވަރމަންޓް އޮތޯރިޓީ ގަބޫލުކުރާ ޝަޚްޞެއްތޯ މި ޝަޚްޞުން ނިންމާ ކަންކަމަކީ، އޭގެ މިސާލަކަށް މާލޭ ސިޓީ ކައުންސިލްގެ އަޅުގަނޑުގެ ހަމަ މި ތަޖުރިބާގެ އިނގޭތޯ. މިސާލަކަށް ބުނާ ކަމަށް ވަންޏާމު، އަޅުގަނޑުމެންގެ ތަޖުރިބާގަ މިދިޔަ އަނެއް އަޅުގަނޑުމެން ފުރަތަމަ މި ދައުރާ ހަވާލުވެގެން ދިޔައިރުގަ އަޅުގަނޑުމެންގެ މެޖޯރިޓީ ކައުންސިލެއް މިތާ އޮތީ، މޭޔަރަކަށް ވެސް ހުރީ އަނެއް އޭރުގެ އިދިކޮޅު ސަރުކާރާ އިދިކޮޅު މެޖޯރިޓީ. އަޅުގަނޑުމެން ސަރުކާރާ ދެކޮޅަށް އެއްޗެއް ބުނާ ކޮންމެ ފަހަރަކު އަޅުގަނޑުމެންނަށް ފެނުނީ އަޅުގަނޑުމެންނާ ދެކޮޅަށް ހަމަ ކޮންމެސް އެއްތަނެއް އަޅުގަނޑުމެންގެ އަތުން ނަގަމުން ދިޔަތަން. ހަމަ ސިޓީއަކަށްފަހު ސިޓީއެއް އައިތަން. އެހެންވީމަ އަޅުގަނޑުމެން ނިންމާ ނިންމުމެއްގެ ސަބަބުން ނޫނީ އަޅުމެން މި ޖަމިއްޔާއެއްގެ ގޮތުގަ ތިބެގެން ޖަމިއްޔާގެ އެންމެން ނަގާ ވޯޓެއްގެ ތެރެއިން އެ ނިމޭ ނިންމުމެއްގެ ސަބަބުން އޭގެ އިމްޕެކްޓު ކައުންސިލަށް ކިހާވަރަކަށް އައިސްދާނެ ވަރުގެ ޖަމިއްޔާއެއްތޯ ނޫންތޯ މި ހުރިހާ ކަމަކަށް ވިސްނާ ފިކުރު ކުރުމަށް ފަހުގަ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ އަޅުގަނޑުމެން މި ބައިވެރިވާ އެއްޗެއްގަ ބައިވެރިވާނީ. ދެން ދެވަނަ ކަމެއްގެ ގޮތުގަ އަޅުގަނޑަށް ފެންނަ ފެނުން އިނގޭތޯ މާލެ ސިޓީ ކައުންސިލް، ސިޓީ ހިމެނޭ ގޮތަށް ފަސް ސިޓީ މިތާގަ އެބަ ހިމެނޭ. މާލެ ސިޓީއާ، ކުޅުދުއްފުށި ސިޓީއާ، ފުވައްމުލައް ސިޓީއާ، އައްޑޫ ސިޓީއާ، ތިނަދޫ ސިޓީ އެބަ ހިމެނޭ. ކޮންމެ ސިޓީއަކުން 5000 ރުފިޔާގެ މަގުން 12 މަހަށް 60,000 ރުފިޔާ ވެއްޖެ ކަމަށް ވަންޏާމު، މި އަނެއް ގާތްގަނޑަށް 3 ލައްކަ ރުފިޔާ ހުރިހާ ސިޓީތަކުން އެބަދޭ. އަނެއްކާ މި އަނެއް އަތޮޅު ކައުންސިލްތަކުން ވެސް 5000 ރުފިޔާ ދައްކަން މި އިންނަނީ. ދެން މި އިންނަނީ އެއްބައި މީހުން 3000، އަނެއްބައި މީހުން އަނެއް 500، އަނެއްބައި މީހުން 1000 ދައްކާ ގޮތަށް. ފުދޭވަރަކަށް ބައިވަރު ލާރި ހަމަ ޖަމިއްޔާގެ ގޮތުގަ ޖަމިއްޔާ ޖަމާވާ ތަމެއް. މި ލާރިން މި ކުރާނީ ކޮން ކަމެއްތޯ؟ މި ލާރިން މި ކައުންސިލްގެ މި ހުރިހާ ކައުންސިލަށް އަނެއް ހަމަހަމަ އުސޫލެއްގެ ތެރެއިން ޓްރޭނިން ޕްރޮގްރާމްތަކާ ނޫނީ އެނޫން ގޮތްގޮތަށް ކަންކަން ކުރެވިދާނެތޯ؟ އެއްޗެއް މި އެހާ ބޮޑަށް ތަފްސީލު ކުރެވިފަ ނެތްކަން ހަމަ އަޅުގަނޑަށް ފާހަގަކޮށްލެވޭ. އަޅުގަނޑު ހަމަ މި އެއްވެސް ހާލެއްގަ މި ވާހަކަ މި ދައްކަނީކީ މޭޔަރ މީގަ އަޅުގަނޑުމެން ބައިވެރިވުމުގެ ޝައުގެއް ނެތީތީކީ ނޫން. އަޅުގަނޑު ހަމަ މި ދައްކާނީ އަޅުގަނޑުމެން އެކަން ކުރުމުގެ ކުރިން އަޅުގަނޑުމެންގެ ހުރިހާ ކައުންސިލަރުންނަށް ވެސް އަދި މޭޔަރަށް ވެސް ސާފުވާން ޖެހޭ ކަންކަމެއްގެ ގޮތުގަ އެއީ މާދަމާ އެ ދިމާވާ ކަމެއްގެ ސަބަބުން އޭގެ ބަދުބަސް އަޅުގަނޑުމެންގެ ކައުންސިލަށް ވެސް އަދި މޭޔަރަށް ވެސް އައިސްދާނެ ކަންތައްތަކަކަށް ވާތީ، މިކަންކަން ކުރުމުގެ ކުރިން އަޅުގަނޑުމެން މި ހުރިހާ މައުލޫމާތުތަކަކީ މި ކައުންސިލްގެ ފްލޯއެއް ލިބިފަ ހުރި މައުލޫމާތުތަކަކަށް ވެދާނެ ކަމަށް އަޅުގަނޑުގެ އަމިއްލަ ޒަމީރަށް ގަބޫލު ކުރާތީ އަޅުގަނޑު ޕާސަނަލް އޮޕީނިއަންއެއް މިދަނީ. އިނގޭތަ؟ އެ ވާހަކަ ދަންނަވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ޑެޕިއުޓީ މޭޔަރ. އަނެއް މި ޖަމިއްޔާއަކީ އަނެއް ޕޮލިޓިކަލް އޯގަނައިޒޭޝަނެއް، ހަމަ ޖަމިއްޔާއަކީ ޖަމިއްޔާތަކުގެ ގާނޫނުގެ ދަށުން އުފެދިފައިވާ ޖަމިއްޔާއެއް. ދެން މި ޖަމިއްޔާގެ މައިގަނޑު މަޤްޞަދަކީ މި ލާމަރުކަޒީ ނިޒާމް ހަރުދަނާ ކުރަން މަސައްކަތް ކުރުން ހަމަ އިންޓަރނޭޝަނަލް ކޮމިއުނިޓީއާ ގުޅިގެން. ދެން މީތި އުފައްދާފައި ވަނީ މި ލާމަރުކަޒީ ގާނޫނު ހަރުދަނާ ކުރުމަށްޓަކާ މި ބޭރުގެ ފަރާތްތަކާ ގުޅިގެން މި ކުރާ ކަމެއް. ދެން ވަންހަނދާ ދަރުބާރުގަ މި މީހުންނާއެކު ވަންހަނދާ ދަރުބާރު އާންމުކޮށް ބާއްވަމުން ދާނެ. އެހެން އަޅުގަނޑު ދެކޭ ގޮތުގަ އަސްލުގަ މިކަހަލަ ޖަމިއްޔާގެ ބައިވެރިވުމުގެ ސަބަބުން މި ލޯކަލް ގަވަރމަންޓް އޮތޯރިޓީތައް ހަރުދަނާވެ، މި އެންމެންނަށް އެއްވާހަކަ ދެކެވި، މި އެކި އެކި ބޭރުގެ ޖަމިއްޔާތަކާ ގުޅިގެން ވެސް މަސައްކަތްތައް ކުރެވޭނެ ފުރުސަތު ލިބިގެން ދާނެ. މި އަސްލު ޖަމިއްޔާ މި ޖަމިއްޔާއަކީ ދެން. އެހެން އަޅުގަނޑު ދެކޭ ގޮތުގަ މީ ވަރަށް މުހިއްމު ކަމެއް މިކަހަލަ ޖަމިއްޔާތަކުގަ ބައިވެރިވުމަކީ އަސްލުގަ. ދެން އަޅުގަނޑު މި ކޮންމެސް ޖަމިއްޔާ ވެސް ހިންގޭނީ ކޮންމެސް ކަހަލަ ފައިސާ ވެސް ލިބިގެން. އެހެންވީމަ މީގަ މި ބައިވެރިވުމުގަ އަޅުގަނޑު ދެކޭ ގޮތުގަ ބައިވެރިވުމަކީ މުހިއްމު ކަމެއް. ދެން އެހެން ބޭފުޅުން ވެސް ދެކެވަޑައިގަންނަވާ ގޮތެއް އަސްލުގަ ވަރަށް މުހިއްމު. ދެން މި ކޮންމެ މި ޖަމިއްޔާގެ އެއްވެސް ނިންމުމަކީ އެއްވެސް ކައުންސިލަރަކު ބައިންޑް ވާނެ މި ނިންމުމެއް ނޫން. އެއީ މި ޑެޕިއުޓީ މޭޔަރ މި ކަންބޮޑު ބައިންޑިން ވާ އެއްޗެއް ނޫން މީކީ. ބައިންޑިން ނުވާނެ. ދެން މީގަ އޮންނާނީ މިހާރު ލޯކަލް ގަވަރމަންޓް މިހާރު އަޅުގަނޑުމެންނަށް އެނގޭ އަބަދުވެސް ކޮންމެ ސަރުކާރެއް އޮތަސް މި ހުރިކަން ފުށުއަރާ ކަންތައްތަކެއް ވާހަކަ ދެކެވޭ އަބަދުވެސް. ދެން މި އަދިވެސް މި ކޮންމެ ކުރީ ސަރުކާރު މި ގެންދިޔަ އެއްވެސް އެއްޗެއް އަނބުރާ އަދި އަޅުގަނޑުމެންނަކަށް ނާދޭ. ހަމަ އެގޮތަށް އޮތީ. އެހެންވީމަ މި ކޮންމެ ސަރުކާރެއް އޮތަސް މި ކައުންސިލްގެ ބާރުތަކެއް ގެންގޮސްގެން އަނބުރާ ނުގެނުން އެއީ ވަރަށް ބޮޑު މައްސަލައެއް. އެހެންވީމަ އެގޮތަށް އެ ވާހަކަ ޑެޕިއުޓީ މޭޔަރ ވިދާޅުވީމަ އަޅުގަނޑު ހިތަށް އެރީ ހަމަ ދަންނަވާލަން ކައުންސިލްގެ މައުލޫމާތަށްޓަކާ އެއްވެސް އެއްޗެއް ގެންދިޔަ އެއްޗެއް އަނބުރާ އަދި ނާދޭ. މި 5 މަސް ނާދޭ. އަޅުގަނޑުމެން އެދެމުން މިދަނީ. އަޅުގަނޑު ގުޅާލިން މި މިނިސްޓަރ ހައިދަރަށް ވެސް އުސްފަސްގަނޑު ވެސް ވަނީ ގެންގޮސްފަ ކަމަށް. އަދި މި އިންޑަސްޓްރީ ޒޯންސް ވަނީ ގެންގޮސްފަ ކަމަށް މިދިޔަ ސަރުކާރު. އެހެންނަމަވެސް މިއަދާ ހަމަޔަކަށް އަޅުގަނޑުމެންނަކަށް އެތަންތަން އަނބުރާ ނާދޭ. އެހެންވީމަ ރައީސް ވަރަށް ބޮޑަށް ބޭނުންފުޅުވޭ މި ލާމަރުކަޒީ ނިޒާމް ހަރުދަނާ ކުރަން. ހުޅުމާލެ އަޅުގަނޑުމެން ހަވާލު ކުރަން ހަމަ ރައީސް ވަރަށް ބޮޑަށް ބޭނުންފުޅުވޭ. އެހެންނަމަވެސް އެތަންތަން އަދި ބޭބޭފުޅުން މިކަމަށް މި އެއްވެސް ގޮތަކަށް ސަމާލުކަން ނުދޭ ކަމަށް އަޅުގަނޑު މި ފާހަގަކޮށް މިދަނީ. ހަމަ ވަރަށް ބޮޑަށް ރައީސް އޮފީހުން ވެސް އެބަހުރި މިކޮޅަށް މި މަޝްވަރާކޮށް ވެސް އެބަހުރި މިކަން. އެހެންނަމަވެސް އެކަންތައް އަމަލީ ސިފައެއް ނުވެ އާދޭ. އެހެން އެއްވެސް ކަމަކަށް ބަދަލެއް ނާދޭ އަޅުގަނޑު ބުނަން ހަމަ އެއްގޮތަށް އޮތީ. އެހެން އަޅުގަނޑުމެން މި ޖަމިއްޔާގެ މި ބައިވެރިވުން އެކަމަކާ ވިދިގެން ނޫން. އެހެން މި ޑެޕިއުޓީ އެހެން ވިދާޅުވީމަ އަޅުގަނޑު ހިތަށް އެރީ ހަމަ ހުރިހާ ބޭފުޅުން މައުލޫމާތު ދަންނަވާނަން. ދެން އިތުރަށް އަޅުގަނޑު މި ޖަމިއްޔާ އުފެއްދުމުގައި މި ހަރަކާތްތެރި ބޭފުޅުން މި ސެޝަން އަޅުގަނޑު ބާއްވާލާނަން. ބާއްވާލާފަ އެ ބޭފުޅުންގެ މައުލޫމާތު ގެނެއްސަ އަޅުގަނޑުމެން ދެން ކުރިއަށް ދާ ގޮތަށް ހެދިދާނެ. އެ ކުރެވިދާނެ ކަމަށް. އަޅުގަނޑު ހީވަނީ މޭޔަރ އަޅުގަނޑުގެ ވާހަކަ ސާފު ނުވީ. އަޅުގަނޑު މި ދަންނަވަނީކީ ޖަމިއްޔާގެ ބައިވެރިވުމާ މެދު އަޅުގަނޑުމެންގެ އެއްވެސް އިއުތިރާޒެއް އޮތީކީ ނޫން. މި ބުނަން އުޅޭ ވާހަކަޔަކީ މި މައުލޫމާތަކީ މި ކަމެއްގަ ބައިވެރިވާއިރުގަ މިސާލަކަށް އަޅުމެން މި ބުނަނީ މިސާލަކަށް މި އެއްބަސްވުމުގަ އަޅުމެން ސޮއި މި ކުރަނީ މި ސަބަބަށްޓަކައޭ. ނޫނީ އަޅުމެން މި މުއާހަދާގަ މި ސޮއި ކުރަނީ މި ސަބަބަށްޓަކައޭ. މިހާރު ހިންގާ ކޮމިޓީގަ ހިންގާ ގަވާއިދެއް އެކަންޏާ އަޅުމެންނަށް ލިބުނީވެސް މިސާލަކަށް އެންމެ ފަހުން ޖަލްސާ މޭޔަރ އިންޑޮނީޝިއާ ހުއްޓާ ޖަލްސާއަށް ދާން އޮތް ދުވަހު އަޅުމެންނަށް ހިންގާ ކޮމިޓީ ގަވާއިދު ލިބުނީ. އަޅުގަނޑު އެދުވަހުވެސް މި އަނެކެތި ކޮށްފަ ދެންނެވި މިހާރު އިންނާނެ މި އުތުރު މި އަނެއް މި ޝަވިޔަނި އަތޮޅު އަތޮޅު ކައުންސިލް ވެސް ބައިވެރިވެފަ އިން އިރުގަވެސް ހަމަ އިންނާނެ ހަމަ އާންމުކޮށް ކައުންސިލްތަކުން އަމަލުކުރާ އުސޫލުގެ މި ގަރާރެއްގަ ފާސްކުރަން. އެހެންވީމަ އަސްލު އަޅުގަނޑު އުއްމީދު ކުރީ މިއަދު އަންނާނެ ގަރާރެއް ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރީ. އެހެންވީމަ އަނެއް ހަމައެކަނި އަޅުމެން 5000 ރުފިޔާ މި ދޭން އެއްބަސް ވެފަ އަނެއްކާވެސް އަނެއްކާ އަނެއް ހަފްތާއިން އަޅުމެން ދާން މި ޖެހެނީ. އެއީ އަޅުމެން އެބަޖެހޭ މީހެއްވެސް ކަނޑައަޅަން ކާކުތޯ ދާނީ. އިނގޭތޯ؟ އެހެންވީމަ މުޅި ގަރާރެއް އެކީ އެކައްޗަކަށް އެ ގަރާރުގަ މި ލިޔަންޖެހޭ މި އަނެއް އިބާރާތާ ހުރިހާ އެއްޗެއް އިންގޮތަށް އަޅުމެން އެންމެން އެއްބަސްވާ ގޮތަށް އޭތި އިންގޮތަށް ފާސްކޮށްލާފަ އަޅުމެން އެންމެން ސޮއިކުރަން ޖެހޭނެ. އެހެންވީމަ އެ ވާހަކަ އަސްލު އަޅުގަނޑު މި ދަންނަވާލަން ބޭނުން. އިނގޭތޯ؟ އާދެ، ހަމަ ވަރަށް ރަނގަޅު ވާހަކަ ޑެޕިއުޓީ ވިދާޅުވީ. އެހެން ދެން އަންނަ ދުވަހަކަށް މި އެސްޖީ އަނެއް ގަރާރު މި ޑްރާފްޓް ކޮށްފަ ދެން އަންނަ ދުވަހު ގެންނަ ގޮތަށް މިތަނަށް. އެހެން އަދި މިއަންނަ ހަފްތާ ހުރިހާ ބޭފުޅުން ގަރާރު ބައްލަވާލައްވާފަ އަދި ކޮމެންޓް އޮތީ ކޮމެންޓް ދެއްވުން ވަރަށް ބޮޑަށް އެދެން. ދެން އަންނަ ހަފްތާ އަޅުގަނޑު އަލުން އެޖެންޑާ ކުރާނަން. ދެން މި ޖަމިއްޔާގެ އަސްލުގަ އަޅުގަނޑު ދެން އަޅުގަނޑު މި ތަމްސީލް ކުރަން މޭޔަރ. މި މަރިޔަމް ނާޒިމާ. ޝުކުރިއްޔާ މޭޔަރ. މިހާރު އަޅުގަނޑު އަނެއް ސުވާލު ކޮށްލަން ބޭނުންވަނީ މި ޖަމިއްޔާގެ ބައިވެރި ވުމާ ދޭތެރޭގަ މި ކައުންސިލްގެ ވިސްނުމަކީ ކޮބާތޯ؟ އެކަމެއް ނިމިފަތޯ އޮތީ؟ އަޅުގަނޑު މި ޗުއްޓީގަ ހުރެފައި ފަހަރެއްގަ އަޅުގަނޑަށް އެނގިފަ ނެތިދާނެ. އެހެންކަމަށް ވަންޏާ އެކަން ނިންމާފަ ދެން ގަރާރަށް ދިއުން ރަނގަޅު ކަންނޭނގެ. ޝުކުރިއްޔާ. މި ބައިވެރިވުން ކުރީ ދުވަހު ނިންމާފަ އޮތީ. އެހެންވެސް ޑެޕިއުޓީ ވިދާޅުވަނީ އަސްލުގަ މި އިޖުރާއަތްތައް ފުރިހަމަ ނޫނޭ މި ދެވޭ. އެހެންވީމަ އިޖުރާއަތް ފުރިހަމަ ކޮށްދީފަ ދެން އަންނަ ދުވަހު މިހާރު ގެނެސް ކުރިއަށް ގެންދަމާ އެގޮތަށް ވިދާޅުވީ. އެހެންވީމަ ގަރާރު އަޅުގަނޑުމެން މި ތިބޭފުޅުން ހިއްސާ ކޮށްލާނަން މިހާރު ގަރާރު އަނެއްކާވެސް މި ބަލާލާ ކުރިއަށް ދާ ގޮތަށް. ތެންކް ޔޫ. ގަރާރުވެސް ލިބިފަ ވަނީ އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑު މި ސުވާލު މި ކޮށްލީ އަނެއްކާ މިއަދު އެހެން ހަފްތާއަކަށް ދާން އުޅޭތީވެ އެއީ ކުރިން ނުނިމި އޮތީ ކަމަށް އަޅުގަނޑަށް ވިސްނުނީ ޑެޕިއުޓީ މޭޔަރގެ ވާހަކަފުޅު ދެންމެ ދެއްކެވި ގޮތުން. އަޅުގަނޑަށް ހަމަ ވަރަށް ފެންނަ ކަމެއް ކަމުގަ ދަންނަވަން. ޝުކުރިއްޔާ. ގަރާރު ހިއްސާ ކުރަންތަ؟ އަޓު. އެހެންވީމަ އަޅުގަނޑު ދެން އަންނަ ދުވަހަކަށް އެޖެންޑާ ކޮށްލާނެ. މިއަދު ގޮތަށް ކުރިއަށް ދާނެ. ސަލާމް ކުރަން. އަޅުގަނޑު ސިނގޭ ގަރާރު އެދިކޮށް ޝެއާ ނުވެ އިނީމަ އަޅުގަނޑު މި ކުރިއަށް ދަނީ. މި މާފް ކުރައްވާ، އަޅުގަނޑު އެއްޗެއް ދަންނަވާލަން. އަޅުގަނޑަކަށް ވެސް ގަރާރު ލިބިފަ އޮތީކީ ނޫން. އެކަމް ގަރާރުގަ ހިމެނޭ ބައިތައް އަޅުގަނޑު މި ދެންނެވީ ވަރަށް ސާފުކޮށް އެބައޮތޭ. އެހެން ބޭފުޅުންވެސް މީތި ލިބިވަޑައިގެންފަ އޮންނާނެ ކަމަށް އަޅުގަނޑު ދެކެނީ. އެހެންވީމަ އަޅުގަނޑު މި ދެންނެވީ އިތުރު ހަފްތާއަކަށް ދިއުމަށްވުރެ މީގަ މިއޮތީ ވަރަށް ކްލިއަރލީ އެންމެ ތިން ޕޮއިންޓް އޮތީ. އެހެންވީމަ އެކަން ކުރިއަށް ގެންދެވުން އަޅުގަނޑަށް ފެނޭ މި ލަސް ނުކޮށް. އެހެންވެ އެވާހަކަ ދަންނަވާލީ. ޝުކުރިއްޔާ. މީގެ އެނދި އެޓޭޗް ކޮށްފަ މީތި. ހަމަ ހުރިހާ ބުނަތު އޮންނާނެ. އެންމެ ފަހަތު ގޮނޑުގަ އޮންނާނެ. އަޅުގަނޑު ކިޔާދޯ ފުރަތަމަ. މޯލްޑިވްސް ލޯކަލް ކައުންސިލް އެސޯސިއޭޝަންގަ ކައުންސިލްގެ ނަން ބައިވެރިވެ، އެ ޖަމިއްޔާގަ މި ކައުންސިލްގެ ނަން ތަމްސީލް ކުރުމާ ބެހޭ ގަރާރު. މޯލްޑިވްސް ލޯކަލް ކައުންސިލް އެސޯސިއޭޝަންގެ ހިންގާ ގަވާއިދު 6 ވަނަ، 6 ށަވިޔަނީގަ ބަޔާންކޮށްފައިވާ ގޮތަށް ޖަމިއްޔާގެ މެމްބަރެއް ގޮތުގަ ރަޖިސްޓްރީ ކުރުމަށް ދެން ކައުންސިލްގެ ނަން އެއްބަސްވަމޭ. މޯލްޑިވްސް ލޯކަލް ކައުންސިލްގެ އެސޯސިއޭޝަންގެ ހިންގާ ގަވާއިދުގެ 10 ވަނަ މާއްދާގަ ބަޔާންކޮށްފައިވާ ގޮތަށް ޖަމިއްޔާގެ ނަން މީލާދީ ކޮންމެ އަހަރަކު މަހަކު އެ ކައުންސިލުން ދައްކަންޖެހޭ ޗަންދާގެ އަދަދު ދެއްކުމަށް އެއްބަސްވަމޭ. މޯލްޑިވްސް ލޯކަލް ކައުންސިލް އެސޯސިއޭޝަންގެ ހިންގާ ގަވާއިދުގެ 11 ށަވިޔަނީގަ ބަޔާންކޮށްފައިވާ ގޮތަށް ކައުންސިލްގެ ނަން މަންދޫބެއް ގޮތަށް ތަމްސީލް ކުރުމަށް މަންދޫބެއްގެ ނަން އެއްބަސްވަމޭ. އެއީ ގަރާރަކީ އަސްލު. މީގަ އަނެއްހެން ނެތް. މީގަ މިއޮތީ ހަމަ ފިލް ކޮށްލަން މިޖެހެނީ މި އަޅުގަނޑުމެންގެ ކައުންސިލްގެ ނަމާ ދެން ބައިވެރިވާ މީހަކާ އަދަދަށް އޮތް. މި އަނެއް މުހިއްމު ކަމެއް އަސްލުގަ މިކަން ބައިވެރިވުމަކީ އަސްލު އަޅުގަނޑުމެން އަދި އެންމެ ބޮޑު ކައުންސިލަށް ވެފަ. މީގަ އެއްވެސް ކައުންސިލަރަކު ދެކޮޅެއް ނަހަދޭ މޭޔަރ އެކަމަކާ އިނގޭތޯ. އަޅުގަނޑު ދެންނެވީ އަނެއް އަޅުގަނޑުމެން މިހާތަނަށް އަނެކެއް ކޮށްފައި އިނގޭތޯ. ދެން އަޅުގަނޑު މި ކައުންސިލްގަ އަޅުގަނޑު ހަނދާންވާ ގޮތުން ވެއްޖިއްޔާމު ދެން އަނެއް މި ދެންމެ ނާޒިމާ ބުނި ގޮތުން ވެސް އަޅުގަނޑު ދޮގެއް ހަދާގެން މިތާ. އަޅުގަނޑު ދޮގެއް ހަދާގެން އަޅުގަނޑު މި އިޖުރާއަތް ފުރިހަމަ ކޮށްދީމަ އޭރުން މި ކައުންސިލް ކުރަންޖެހޭ ކަމެއް ކުރަންޖެހޭ ގޮތުން އޮތީ މި އުޅެނީ. އެ މިގޮތަށް، އެއީ އަޅުގަނޑު މި ބުނާ އެ މިގޮތަށް މި ގަރާރާ އެއްކޮށް އަޅުގަނޑު ހުށަހަޅަނީ. އެހެން އަޅުގަނޑު އަނެއް މި ގަރާރުގަ މި ގޮތަށް މި އަޅުގަނޑުމެން ބައިވެރިވާން އަޅުގަނޑު ހުށަހަޅަން. ދެން މި ކައުންސިލް ރެޕްރެޒެންޓް ކުރަން އަބަދުވެސް އެ ކައުންސިލްގެ އިންނަ މޭޔަރެއް ދާ ގޮތަށް ޖަމިއްޔާގަ ގޮތަށް ފާސް ކުރަން އަޅުގަނޑު ހުށަހަޅަން. އަޅުގަނޑު ދެންމެ މޭޔަރ ހުށަހެޅި ގޮތަށް ހަމަ އެ ގަރާރުގަ އަޅުގަނޑުމެންގެ ކައުންސިލުން އަނެއް މަހަކު 5000 ރުފިޔާ ދެއްކުމަށާ އަދި ކައުންސިލް ރެޕްރެޒެންޓް ކުރާނީ އެވަގުތު ކައުންސިލަކާ ހަވާލުވެގެން ހުރި އަނެއް މޭޔަރުކަމަށް އަނެއް އެގޮތަށް ހަމަ އަޅުގަނޑު ހަމަ ހުށަހަޅަން އެ ގަރާރު އެގޮތަށް ކުރިއަށް ގެން. އިނގޭތޯ؟ އާދެ. މަރިޝް ތާއީދު ކުރި ގޮތަށް ކުރިއަށް ގެންދަން. އަޅުގަނޑު ތާއީދު. ތާއީދު، ތާއީދު. އާދެ. މި އެހެންވީމަ އިއްބެ ކިހިނެއް؟ އޯކޭ. އެހެންވީމަ މި ވޯޓުގަ ބައިވެރިވި ބޭފުޅުން ތެރޭ އިއްބެ ފިޔަވާ ހުރިހާ ބޭފުޅުން އިބްރާހިމް ތާއީދު ކުރޭ. އޯކޭ. އެހެންވީމަ އެގޮތަށް މި އެޖެންޑާ އައިޓަމް ފާސް އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ހަމަ މި ފުރުސަތުގަ އަނެއް ޑެޕިއުޓީ މޭޔަރ ހަމަ އެ ކަންތައް ފާހަގަކޮށްދެއްވީތީ ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އިޖުރާއަތް ފުރިހަމަ ކުރުމަކީ ހަމަ ވަރަށް ވަރަށް މުހިއްމު ކަމެއް. ގޮތުން ހަމަ މި ދެއްވާ އެހީތެރިކަމަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ދެން އަނެއް އެޖެންޑާ އައިޓަމް ހައެއްގަ ގޮސްދާނަން. ގްރޭޓަރ މާލެ ސަރަހައްދުގަ ކުނި މެނޭޖް ކުރުމުގެ ނިޒާމް ހަރުދަނާ ކުރުމަށް އެއްބާރުލުން ދިނުމުގެ ގޮތުން މާލެ ސިޓީ ކައުންސިލާއި އާރްޓީއައި އިންޓަރނޭޝަނަލް އާ ދެމެދު އެމްއޯޔޫގަ ސޮއިކުރުމާ މެދު ގޮތެއް ނިންމުން. ދެން މީގެ ތަފްސީލް ދެއްވާނީ އެސްޖީ. އެސްޖީ ދެއްވާ. ޝުކުރިއްޔާ މޭޔަރ. މި އެމްއޯޔޫއަކީ މާލެ ސިޓީ ކައުންސިލްއާ އަދި އާރްޓީއައިގެ ދަށުން ރާއްޖޭގަ މި ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފައިވާ މި ޕްލާސްޓިކް މަދުކުރުމާ ބެހޭގޮތުން އެބޭފުޅުން މި ވޯލްޑް ބޭންކްގެ މި ފަންޑިންއެއްގެ ދަށުން ކުރިއަށް ގެންދާ ޕްރޮގްރާމެއްގަ ބައިވެރިވެވަޑައިގަތުމަށްޓަކާ މިދެން އެ ފަންޑިންގެ ދަށުން ކުރިއަށް ގެންދާ ޕްރޮގްރާމެއްގަ މި މާލެ ސިޓީ ކައުންސިލުން އެބޭފުޅުންނާ އެއްކޮށް ކޮލެބަރޭޓް ކޮށްގެން ކުރިއަށް ގެންދިއުމަށްޓަކާ ތައްޔާރުކޮށްލައިފަ އެބޭފުޅުން ޑްރާފްޓް ކުރާފަ އެމްއޯޔޫއެއް. ދެން މީގެ ބޭނުމަކީ މި ކައުންސިލުން ވެސް އެބޭފުޅުން މާލޭގަ މި ޕްލާސްޓިކް މަދުކުރުމަށްޓަކާ އަދި އެއްފަހަރު ބޭނުންކޮށްފަ އުކާލާ ޕްލާސްޓިކް ގެ ސަބަބުން މި މާހައުލަށް އަދި މި ތިމާވެއްޓަށް ލިބޭ ގެއްލުންތައް ކުޑަކުރުމަށްޓަކާ އެބޭފުޅުން ކުރައްވާ މަސައްކަތުގަ ހަމަ ކައުންސިލުން ވެސް އެއްބާރުލުން ދިނުން. މިކަމާ ގުޅޭގޮތުން މި އެބޭފުޅުން ހުށަހަޅުއްވާފަ އެ އެމްއޯޔޫ އަޅުގަނޑު ތިބޭފުޅުންނަށް މިހާރު ވާނީ އެޖެންޑާ ތުރޫކޮށް ހިއްސާ ކޮށްލައިފަ. ނެތިއްޔާ އަޅުގަނޑު މިހާރު ފޯވަޑް ކޮށްލަނީ. އެކަމާ ބެހޭ ގޮތުން ތިބޭފުޅުން މަޝްވަރާ ކޮށްފަ ގޮތެއް ނިންމުން މި އެޖެންޑާ ކުރުމުގެ މަޤްޞަދަކީ. މި އަނެއް ޔޫއެސްއެއިޑާ ގުޅިގެން ހިންގާ ޕްރޮގްރާމެއް ޕްލާސްޓިކް މަދުކުރުމަށް، ޕްލާސްޓިކް ކަލެކްޓް ކުރުމަށް، ދެން އެންވަޔަރަންމަންޓަށް ހިމާޔަތް ކުރުން ކުރާ މަސައްކަތެއް. ދެން އަޅުގަނޑުމެން މީގަ އެއްވެސް ހަރަދެއް ކުރާކަށް ނުޖެހޭނެ. އެމީހުންނާ އެއްކޮށް ހަމަ އަޅުގަނޑުމެން ހަމަ މަސައްކަތް ކުރުން މީގަ އޮންނާނީ ދެން ބޮޑަށް. ދެން މި ހިންގާ ޕްރޮގްރާމްތަކުގަ ބައިވެރިވުމާ އެއްކޮށް އެގޮތަށް ކުރިއަށް ދާ ކަމެއް މި ކަމަކީ. އެހެންވީމަ އަޅުގަނޑުމެން ވެސް އެންވަޔަރަންމަންޓް ހިމާޔަތް ކުރުމަށް މި ވަރަށް ބޮޑު ސަމާލުކަން ދޭ ކައުންސިލަކަށް ވާތީވެ އޭގަ އެ ޔޫއެސްއެއިޑާ ގުޅިގެން މަސައްކަތް ކުރަން އަސްލުގަ މި އެއްބަސްވަނީ އަސްލު. ހަރަދެއް ކުރަން ޖެހޭ ކަމެއް ނޫން މި އަޅުގަނޑު އަނެއް ގޮތަށް ޖުމްލަކޮށް. އެހެން ފެނިވަޑައިގަންނަވާ ގޮތެއް ނޫނީ އެއްވެސް ހިޔާލެއް އޮތިއްޔާ މި ހުށަހެޅުމަށް އެދެން. އެހެންވީމަ މި އެމްއޯޔޫގަ އޮތްގޮތަށް އެހެން ބޭފުޅުން ވެސް އިއުތިރާޒު ނުކުރާ ކަމަށް ވަންޏާ އަޅުގަނޑު ހަމަ އިން ގޮތަށް ފާސްކުރަން ތާއީދު ކުރާ ވާހަކަ ދަންނަވަން. އެހެންވީމަ މި އަޅުގަނޑު ހުށަހެޅި ގޮތަށް މި ޑެޕިއުޓީ މޭޔަރ ނަރީޝް ތާއީދު ކުރެއްވި ގޮތަށް އަޅުގަނޑު ވޯޓަކަށް އަހާލަން. އާދެ، އެހެންވީމަ ބައިވެރިވި ބޭފުޅުންގެ މި އިއްތިފާޤުން ފާސްވީ. އާދެ، ނާޒިމާ. ކައުންސިލަރ ނާޒިމާ. އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުން މިހާރު ކައުންސިލްގަ އެބައޮވޭ އެންވަޔަރަންމަންޓް ކޮމިޓީ ވެސް އިނގޭތޯ. މިކަހަލަ ކަންކަމާ ވަރަށް ރިލޭޓެޑް ކޮމިޓީއެއް އެއީ. ދެން އަޅުގަނޑަށް ހީވަނީ މިހާރު މި ބޭފުޅުންނާ މީޓިންތަކެއް ވެސް ނިމިފަ ކަންނޭނގެ އޮންނާނެ. އެހެންވީމަ އަޅުގަނޑަށް ވަރަށް ރަނގަޅު އަޅުގަނޑުމެން މިކަހަލަ ކަންތައްތަކުގަ އިންވޯލްވް ކޮށްދެއްވުން އިނގޭތޯ. އެ ވާހަކަ ފާހަގަކޮށްލަން. ޝުކުރިއްޔާ. އާދެ، އަޅުގަނޑުމެން އަނެއް ކޮމިޓީ ހަމަ އެއްކޮށް ވޯކް ކުރަމުން ދާނެ ހަމަ މިކަމުގަ އިނގޭތޯ ހަމަ ފިއުޗާގަ ހަމަ. ދެން މި މީޓިންތަކަށް މި އަންނަނީ ކުއްލިއަކަށް މިހާރު މިއަދު ބުނެލާފަ މާދަ ސަބާ ދެން ނޫނީ މިއަދު ބުނެލާފަ މިއަދު ބުންޏަސް އަޅުގަނޑުމެން ޓައިމް ދެނީ. އަޅުގަނޑުގެ މި ދެން އޮފީހުގަ ތިބިއްޔާ އަޅުގަނޑުމެން ހަމަ ތިބި ބޭފުޅަކާ އެކު މީޓް ކޮށްލަން އަސްލު އެހެން މި ހަދަނީ އަސްލު. ދެން އެއްވެސް ބަޔަކަށް އަޅުގަނޑު ދަހެއް ނުކުރަން މީޓިންތަކެއް ހަމަ ވަރަށް ބޮޑަށް ޓައިމް އެބަ ދެން. ދެން އެކަމަކު އެއްވެސް ކަމެއް ހަމަ މިކަހަލަ ގުޅުން ހުރިއްޔާ ހަމަ ކޮމިޓީއަށް ރިފަރ ކޮށްގެން ހަމަ ކުރިއަށް ދާނެ ހަމަ. ޑެޕިއުޓީ މޭޔަރ ނަރީޝް. އަޅުގަނޑު ހަމަ މި ފުރުސަތަކަށް އެދިލީ އަޅުގަނޑު ހަމަ ތާއީދުކުރާ ޕޮއިންޓެއް މަރިޔަމް ނާޒިމާ އެ ފާހަގަކުރެއްވި. މި ކުރިން އަޅުމެން މި ހެދިފަ އިންނަ ކޮމިޓީތަކަށް ފުރުސަތު ލިބޭ އެ ކޮމިޓީއާ ރިލޭޓެޑް މި ބައްދަލުވުމެއް އައިސްއިއްޔާމު އަޅުމެންނަށް މި އިދާރީ މޭޒުން މާނައަކީ ކައުންސިލްގެ ސެކްރެޓޭރިއޭޓުން އަންގާލާ މި ބައްދަލުވުން އަނެއް އެބައޮތޭ މި ބައްދަލުވުމުގަ ބައިވެރިވާނީ މޭޔަރާ އެކީގަ މި ކޮމިޓީގެ މި ބޭބޭފުޅުންނޭ. އެޓްލީސްޓް މުގައްރިރަށް ނަމަވެސް ފުރުސަތު ލިބޭ އަނެއް އެ ބައްދަލުވުމުގަ ބައިވެރިވެލަން. އެއީ ހަމައެކަނި ނޯހޯ އެގިލަން ނޫނީ އޭގެ ނޮލެޖު އެގިލަން އޭރުން ދެން ކައުންސިލް ބައްދަލުވުމުގެ އެކަމަކާ ގުޅޭ ގޮތުން ނޫނީ ވާހަކަ ދައްކާލާއިރުގަ އަނެއް އެ މައުލޫމާތު އެ ކޮމިޓީގެ މެމްބަރުންނަށް އެޓްލީސްޓް މުގައްރިރުގެ ފަރާތުން ދިނުން ވެސް ނޫނީ އެކަންކަން ކޮށްލަން. އޭރުން ހަގީގަތުގަ ބަދަހިކަމާއެކީ ކައުންސިލަށް ދާން ފުރުސަތު އެބަ ލިބޭހެން އަދި އަނެއް މޭޔަރަށް ވެސް އަނެއް ކުރިއަށް ގެންދާ ކަންކަމުގަ އެއްބާރުލުން ދޭން ހުރިހާ ކައުންސިލުން ވެސް ފަސޭހަ ވެގެން ދާނެ ކަމެއް ގޮތުގަ އަޅުގަނޑަށް ވެސް ހަމަ ގަބޫލު ކުރެވޭ. އެ ފުރުސަތުތައް ކުރިއަށް އޮތް މުސްތަގުބަލުގަ މޭޔަރ ފަހިކޮށްދެއްވާނެ އަޅުގަނޑު ހިތުން އަނެއް މޭޔަރ މިހާތަނަށް ވެސް ހަމަ އަޅުގަނޑުމެން ކަމަކު އެދިއްޖިއްޔާ ހަމަ އެގޮތަކަށް އެކަންކަން ފަހިކޮށްދެވޭތޯ މަސައްކަތް ކޮށްދެއްވާ މޭޔަރ. ދެން އަޅުގަނޑު ހަމަ އެދެން ހަމަ މޭޔަރ އަރިހުން ކުރިއަށް އޮތް ދުވަސްތަކުގަ މޭޔަރ އެކަހަލަ ބައްދަލުވުންތަކެއް ބާއްވާއިރުގަ ކޮމިޓީއާ ރިލޭޓެޑް ކަމެއް ހިމެނޭ ބައްދަލުވުމެއް ކަމަށް ވެއްޖެ ކަމަށް ވަންޏާމު، މިސާލަކަށް ބައެއް ބޭފުޅުން އިންނާނެ ޕާސަނަލީ ހަމަ މޭޔަރ މީޓިންއަށް ރިކުއެސްޓް ކޮށްފަ އެކަހަލަ ބައްދަލުވުމުގެ ވާހަކަ ނޫން. އިން ޖެނެރަލް ކައުންސިލާ އެކީގަ ވަކި ކަމަކާ މެދު މަޝްވަރާ ކޮށްލަން ނޫނީ ވަކި ހަރަކާތެއް ހިންގަން ބާއްވާ ބައްދަލުވުމެއް ކަމަށް ވެއްޖެ ކަމަށް ވަންޏާމު، ކައުންސިލަރުން ތިއްބާ އަޅުގަނޑުމެންނަށް ފެންނަން ނުޖެހޭ މޫނުތަކެއް ހަގީގަތުގަ ބައެއް ބައްދަލުވުންތަކުގެ ފޮޓޯތަކުން ފެންނާތީ އެއީ އަޅުގަނޑު ހަމަ ކަންބޮޑުވާ ކަމެއް. ދެން މިތާގަ މި އަޅުގަނޑު ހަމަ އެ ކައުންސިލަރުންގެ މި އަނެއް އެ ޝަކުވާ ހަމަ އެބަ ބައެއް ކައުންސިލަރުންގެ ކުރިން އެ ފުރުސަތުތައް ލިބި މިހާރު ނުލިބޭތީ ހަމަ އެކަން ހަމަ މޭޔަރގެ ސަމާލުކަމަށް ހަމަ ގެނެސްދިނީ. އަޅުގަނޑު ހިތުން އަނެއް މޭޔަރ އެކަންކަން ސާފުވެފަ އެވަރަށް ނެތީ ކަމެއް ނޫނީ އެ ވާހަކަތައް އެގޮތަށް މޭޔަރަށް އިޝާރާތް ކޮށްފަ ނެތީމަ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އެކަން ނަމަވެސް މިހާތަނަށް އަޅުގަނޑުމެން މިގަނޑި ކަމެއް މިގޮތަށް ރަނގަޅުކޮށްލަ ދޭހެރޭ މޭޔަރު ކައިރި ދަންނަވާފަ ހުރިހާ ކަމެއް އެގޮތަށް މޭޔަރު ހައްލުކޮށްދެއްވާފަ އިނީ. އެހެންވީމަ އަޅުގަނޑު އުންމީދު ކުރަނީ ކުރިއަށް އޮތްތާ އެކަންކަން އެގޮތަށް ހައްލުކޮށްދެއްވާނެ ކަމަށް. މި ވަރަށް ރަނގަޅު ވާހަކަފުޅެއް ޑެޕިއުޓީ މޭޔަރ ތި ވިދާޅުވީ. ހަމަ އަޅުގަނޑު ހަމަ މި ތި ބޭފުޅުންނަށް ރެލެވަންޓް ހުރިހާ ބޭފުޅުން ހަމަ އިންވައިޓް ކުރާނަން. ދެން އަޅުގަނޑު ހަމަ އަޅުގަނޑު ޖަގިން ހަމަ މި އަޅުގަނޑު ހަމަ އިންވައިޓް ކުރާނަން ހުރިހާ ހުރިހާ ގުޅުން ހުރި ހުރިހާ އެއްޗެއް. ބައެއް ފަހަރަށް ވާގޮތަކީ ބައެއް ބޭފުޅުން ވަޑައިގަންނަވަނީ މީޓިންއަކަށް ކިޔާފަ. ވަޑައިގެންފަ ވެސް ޕްރެޒެންޓް ކުރަމުން ދާނީ. ދެން އަސްލުގަ ކީއް ކުރަން ކަމެއް ބުންޏަސް ބައެއް ފަހަރު އެ ބޭފުޅުން ވިދާޅުވޭ ކީއް ކުރަން ކަމެއް ބައްދަލުކުރަން ބޭނުންވަނީކީ. އެހެންވީމަ އަސްލުގަ މި ކޮން ކޮމިޓީއަކަށް އިންވައިޓް ކުރަން ޖެހެނީ ނޭނގޭތީ ބައެއް ފަހަރު އެގޮތަށް ދިމާވަނީ. ދެން ބައެއް ފަހަރު ވާގޮތަކީ އަޅުގަނޑު މި ކޮން ކަމަކަށްތޯ އަޅުގަނޑާ މީޓް ކޮށްލަން ބޭނުންވަނީ މި އަޅުގަނޑުމެން އެދުނީމަ އެބޭފުޅުން ބޭނުންނުވޭ ބުނާކަށް ވެސް. ދެން އަހަން ވެސް ބައެއް ފަހަރު އުނދަގޫ ހިސާބު ދެން އެހެންނަމަވެސް އަޅުގަނޑުމެން ދެން އިރާދަކުރެއްވި ހަމަ މި ބަލާފަ މި އެއްވެސް ކޮމިޓީ ގުޅުން ހުރި މީޓިންއެއް ވެއްޖެ އަޅުގަނޑުމެން އެގޮތަށް ބަޔަކު ބައްދަލު ކުރަންޏާ މި އެގޮތަށް މި ކުރިއަށް ގެންދާނަން. ދެން އެހެންވީމަ ވަރަށް ރަނގަޅު ވާހަކަފުޅެއް ޑެޕިއުޓީ ވިދާޅުވީ. ހަމަ އެގޮތަށް ގެންދިޔުމަކީ އެންމެ ރަނގަޅު ކަމަށް އަޅުގަނޑު ވެސް ދެކެނީ ހަމަ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ޑެޕިއުޓީ. ދެން އެޖެންޑާ އައިޓަމް ހަތަކަށް އަޅުގަނޑު ގޮސްލާނަން އިނގޭތޯ. މި އަޅުގަނޑުމެން މި މާލޭގަ އަސްލު މި ހުރި ހަމައެކަނި ސްޓޭޖް ސަރަހައްދު ސްޓޭޖް ސަރަހައްދު މިއޮތީ އެއްކޮށް ހަލާކުވެ ވީރާނާވެ ވެއްޓިފަ. އަދި އެތަނުގެ މި ސްޓޭޖުގަ ހުރި ޖަހާފަ ހުރި އަނެއް ޓިނުތަކާ އެއްޗެހި ނެއްޓި މީހަކަށް ގެއްލުމެއް ވެދާނެކަން އަޅުގަނޑަށް ފާހަގަކުރެވޭ. އެހެނަސް އެތަނަކީ އެންމެ ފުރަތަމަ އަޅުގަނޑަށް މި މައުލޫމާތު ލިބެނީ ބަޔަކަށް މި ބެލެހެއްޓުމާ އެއްކޮށް ދީފަ ހުރި ތަނެއް. އެހެނަސް މިހާރު އަޅުގަނޑު އައިއިރުގެ ކޮންޓްރެކްޓުގަ މިއޮތީ ސްޓޭޖް ވަކިކުރެވިފަ. އެ ކޮންޓްރެކްޓެއް އެބަ މިހާރު. ސްޓޭޖަކީ މުޅި ވަކި އޭރިއާ އެއްވެސް މީހެއް ބޭނުން ހުރި ތަނެއް ނޫން އެއީކީ. އެހެންވީމަ މުޅި ސްޓޭޖުގަ މި އަދި ފަހަތުގަ އިން ގުދަނެއްގަ ވެސް ބަޔަކު އެބައުޅޭ، ކޮންބަޔަކަށް ވެސް ނޭނގެ އެއްވެސް ކޮންޓްރެކްޓެއް ނެތް. އެވެސް އެބައުޅޭ. މި ސްޓޭޖް ސަރަހައްދަކީ ވަރަށް ބޮޑަށް މި އުސޫލުން ނެއްޓިގެން ގޮސް އޮތް ތަނެއް ގޮތަށް ފާހަގަ. އެހެންވީމަ މި ޑެޕިއުޓީ މޭޔަރގެ ހަމަ އިރުޝާދުގެ ދަށުން ހަމަ މި އަޅުގަނޑުމެން މި ބަލަނީ އެތަން އަލުން ރީޑިވެލޮޕް ކުރަން ސްޓޭޖް ސަރަހައްދު. އެއީ މާލޭގެ ޒުވާނުންނާ މާލޭ އެކި އެކި ހަރަކާތްތައް ހިންގާ ބޭފުޅުންނާ އެކަހަލަ ކަމެއް ކުރާނެ އެއްވެސް ތަނެއް ނެތް. އަދި މާލޭގެ މަލަމަތި ގޮތަށް އޮންނަ ވަރަށް ރީތިކޮށް ހެދިފަވާ ސަލްމާން މިސްކިތާ މިތަންތަން ރީތިކޮށް ހުރި ސަރަހައްދަކަށް ވާއިރުގަ މި ވަރަށް ބޮޑަށް ގޮނޑުވެފަ މުޅި ތަން އެ އޮތީ. އަޅުގަނޑު މި އެދެނީ މި ފުރަތަމަ އެތަން ރީޑިވެލޮޕް ކުރުމަށްޓަކާ ތިބޭފުޅުން ހިޔާލަކަށް އަސްލުގަ އަހާލަން އަޅުގަނޑު މިއަދު މި ގެނައީ. ދެން އަޅުގަނޑު އެދެން އެތަން ރީޑިވެލޮޕްކޮށް ސްޓޭޖް ރަނގަޅަށް ހަދާ އަލުން އެތަނަކީ މިކަހަލަ ކަންތައްތަކަށް ހުޅުވިފަ ތަނަކަށް ހަދަން އަސްލު ބޭނުންވޭ. ދެން ހަމަގައިމުވެސް ކައުންސިލްގެ ބޭފުޅުން ބޭނުންވޭ ޒުވާނުންގެ ހަރަކާތްތައް ކުރިއަށް ގެންދިއުމަށް މި ފަންނުވެރިކަން ކުރިއަށް ގެންދިއުމަށް ފުރުސަތު ހޯދާ. ދެން މި މާލޭގަ ނެތް އެގޮތަށް އެކަން ކުރާނެ އެއްވެސް ތަނެއް އެތަން ނޫނީ މިގަޑީގަ. އަދި ހާއްސަކޮށް އެތަން ބޮލަށް ވެއްޓޭތީއާ މިހާރު އަޅުގަނޑު ގޮސް ޕާސަނަލީ އަޅުގަނޑު ބަލާފަވެސް ހަމަ ދަގަނޑުތަކާ އެއްޗެހި ތަންތަނުން ނެއްޓިގެން ގޮސް އެނީ ޓައިމް މީހަކަށް ބޮޑު ގެއްލުމެއް ވެދާނެ. އެތަން އަލުން ނަގާފަ އަލުން ރީޑިވެލޮޕް ކުރަން ތިބޭފުޅުންގެ ހިޔާލެއް ހޯދަން އަޅުގަނޑު މިއަދު މި ގެނައީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޑެޕިއުޓީ މޭޔަރ ނަރީޝް. ޝުކުރިއްޔާ މޭޔަރ. ހަގީގަތުގަ މި ވާހަކަ މި އަޅުގަނޑުމެން އަނެއް މި ދައްކަން މި ޖެހުނީ މި ދޭތެރެއިން ފާގަތިވެގެން މިދިޔަ އަނެއް ދެ ދުވަހަކު ހަމަ އަޅުގަނޑުމެންނަށް މި ލިބިފަ ހުރި ވީޑިއޯތަކާ އަދި ޕާސަނަލީ އަޅުމެން ގޮސް އެތަން ޗެކްކުރި ޗެކްކުރުމުގަ އަޅުގަނޑުމެން އަޅާނުލާ އިތުރަށް ތިބެއްޖެ ކަމަށް ވާނަމަ އަޅުގަނޑުމެން ހީނުކުރާ ވަރުގަ ބޮޑު ހާނިކައެއް އަނެއް އެތާ ވަރަހައިގެން މިހިރީ ކެފޭ ރެސްޓޯރެންޓުތައް އިނގޭތޯ. އެތާ އުދުއްސައިގެން ދާ ޓިނުގަނޑެއް އަދި ނޫނީ ހޮޅިބުރިއެއް ނޫނީ އެހެން އެއްޗެއް ނަމަވެސް ގޮސް ޖެހި މީހަކަށް ލިބިދާނެ އަނިޔާއެއް ލިބުނީމަ ދެން ތެޅިގަނެގެން އެކަން ކުރުމުގެ ބަދަލުގަ އަޅުމެންގެ ކައުންސިލުގެ ޒިންމާއެއްކަމަށް އަޅުގަނޑު ދެކެނީ އެތަން މިހާރު ހުރި ހާލަތު އަނެއް އެހެން ހާލަތަކަށް ބަދަލުކުރުން. އެތަން ރޫޅާ، އެތަން އަނެއް އަލުން އައިސް ކޮންމެ ގޮތަކަސް މާލޭގަ ނެތް އިތުރު ތަނެއް އިނގޭތޯ. މާލޭގެ ޒުވާނުން ޕާފޯމް ކުރާކަށް، މާލޭގެ އަނެއް މި ފްރީލާންސަރުން އެމީހުން ޕާފޯމް ކުރާނެ އިތުރު ތަނެއް ނެތް. މި ވަރަށް ކުރީގަ މި އަލިމަސް މި މަޖީދިއްޔާއަށް 75 އަހަރު ފުރިގެން އޭރު ހެދި ސްޓޭޖު ހަމަ އިން ގޮތަށް އިނީ. ދެން އެކި ފަހަރު މަތިން ކޮންމެސް ވަރެއްގެ ރެނޮވޭޝަންސްތަކެއް ގެނެއްސަ ހުރި ސްޓޭޖެއް. އެހެން ނަމަވެސް މިހާރު ސްޓޭޖުގެ ފުރާޅު އެހެރީ ބޭނުން ނުކުރެވޭ ވަރަށް ވުރެ ބޮޑަށް ހަލާކުވެގެން ގޮއްސަ އެތާގަ ހުރި ދަގަނޑު ހޮޅިތައް ވެއްޓިގެންދާނީ ކޮން އިރަކުކަމެއް ބުނަން ނޭނގޭ ހިސާބަށް ގޮއްސަ. ދެން ޕާސަނަލީ ކައުންސިލްގެ ޓީމުތައް ވެސް އެތަނަށް ގޮއްސަ އިންސްޕެކްޝަން ވެސް ހަދާ. ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން އެންމެންނަށް ވެސް ގަބޫލު ކުރެވުނީ އަޅުގަނޑުމެން ފަރުވާކުޑަ ކޮށްފިކަމަށް ވާނަމަ، ދެން އެތަނުން ލިބޭ ގެއްލުމެއްގެ ޒިންމާ ކައުންސިލުންނޭ ނަގަންޖެހޭ ހިސާބަށް ދާނީ. އެވަރު ކައުންސިލުގެ ބެލުމުގެ ދަށުން ކައުންސިލުން އަޅާލުން ކުޑަވެގެން، ކައުންސިލުން އަޅަންޖެހޭ ފިޔަވަޅު ނާޅައިގެން ލިބޭ ގެއްލުމުގެ ޒިންމާ ކައުންސިލުން ނަގަންޖެހޭ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރީ. އެހެންވީމަ އަޅުގަނޑު ހިތުން އަނެއް އެތަން ކޮންމެ ގޮތެއްވިޔަސް އަނެއް މި ތަޅާލާފަ އިން ގޮތަކަށް ނުވެ ބޭންދެން. އެހެން ވެއްޖެއްޔާ އެތަން ހަމަ ޒުވާނުންނަށް ބޭނުން ކުރެވޭ ހާލަތަށް ގެންނަން ޖެހޭނެ. އެހެންވީމަ ގެނައުމާ އެތަން ތަޅާލުމާ އަނެއް އެއްކޮށް، އަނެއް އެތަން ރީޑިވެލޮޕް ކޮށްލާ، އަނެއް ކޮށް، އަޅުމެން ކައުންސިލުން އެ ބޭނުންވާ ރަހަތައް އޭގެ ހިމެނޭ ގޮތަށް އެކަން ކޮށްލާނެ. އަނެއް ބަޔަކު ހޯދަން އެކަން ކުރުން އެއީ ކައުންސިލަށް މިވަގުތު ކުރަން އެންމެ އަނެއް މުހިއްމު އަދި ކުރަން މަޖުބޫރު ކަމެއް ގޮތުގަ އަޅުގަނޑުމެންނަށް ފެންނާތީ. އަނެއް އަޅުގަނޑު ހަމަ މޭޔަރާ ޕާސަނަލީ އެ ވާހަކަ ދެއްކިން. އަދި އަޅުމެންގެ ބައެއް ކައުންސިލަރުންނާ ވެސް އަޅުގަނޑު ޑިސްކަސް ކުރިން. އަޅުގަނޑުމެން އެކަން އެގޮތަށް ނުކޮށްފިކަމަށް ވާނަމަ އެއީ އަޅުގަނޑުމެން ޕާސަނަލީ ކޮފީ ބޯން ތިބި ދުވަހެއްގަ ވެސް ހަމަ ކިރިޔަ ކިރިޔާ ސަލާމަތްވާ ހިސާބުގަ ޓިނު ގަނޑުތަކެއް އައިސްގެން އަދު އަޅުގަނޑު އެދުވަހު ޕާސަނަލީ މޭޔަރަށް ފޮނުވިން ވީޑިއޯ ފޮނުވާ އަޅުގަނޑު ދެންނެވީ މޭޔަރޭ ވަގުތުން މިތަނަށް ފިޔަވަޅު އަޅާށޭ. އެހެން ނޫންނަމަ އަޅުގަނޑުމެންނަށް މީގެ އަނިޔާއެއް ލިބިދާނެ، މީގެ ޒިންމާ ކައުންސިލުންނޭ ނަގަން ޖެހޭނެ. އެހެންވީމަ އެއީ ހަގީގަތުގަ މިކަން މި ހިސާބަށް ގެންނަން މި ޖެހުނު ސަބަބަކީ ކޮންމެ ގޮތެއް ވެސް މިވަރުގެ ބޮޑު ކަމެއް ކުރަންޏާ ކައުންސިލް ފްލޯއަށް ގެނެސްގެން ކައުންސިލުގެ ބަހެއް މީގަ އޮވެގެން މިކަން ކުރަން ޖެހޭނީ. އެހެންވީމަ އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް އެދެން ހުރިހާ ކައުންސިލަރުން ވެސް މިކަމާ ދޭތެރޭގަ ވިސްނާ މިކަމުގަ އަވަސް ފިޔަވަޅުތަކެއް އެޅޭނެ ގޮތަކަށް ކައުންސިލުން ކަންކަން ކުރަން ފަހިވާނެ ގޮތަށް ކަންކަން ކޮށްދިނުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ޑެޕިއުޓީ މޭޔަރ ނަރީޝް. މި އަޅުގަނޑު ދެން މި ޕްރޮޕޯސް ކުރަން މި އަޅުގަނޑުމެން މި ޕްރޮޕޯސަލްސްތަކަކަށް ހުށަހަޅާލަން މި އަނެއް ޑިޒައިން ބިލްޑް ޕްރޮޕޯސަލް ހުށަހަޅާލާފަ އަޅުގަނޑުމެން އެ އަންނަ ޕްރޮޕޯސަލްތަކެއް ކައުންސިލަށް ހުށަހަޅާފަ، ކައުންސިލަށް ފެންނަ އެންމެ ރަނގަޅު ޕްރޮޕޯސަލެއް ފާސްކޮށް ކުރިޔަށް ގެންދަން. އެގޮތަށް އަޅުގަނޑު ހުށަހަޅަން. އަޅުގަނޑު ތާއީދު. އާދެ، އެހެންވީމަ މި އެގޮތަށް ފެނިވަޑައިގަންނަވާ ބޭފުޅުން ވޯޓަށް. މޭޔަރ، މި އަނެއް ޕްރޮޖެކްޓްސްއާ ބެހޭ ކޮމިޓީއެއް އޮވޭނުންތޯ ކައުންސިލްގަ؟ އެ ކޮމިޓީން މި ބަލާ ގޮތަށް ހެއްދެވުން ކިހިނެއްތޯ ވާނީ ސީދާ ކައުންސިލް ފްލޯއަށް ނުގެނެސް؟ މި އަނެއް ކައުންސިލް، މި ދެން އަޅުގަނޑުމެން ކައުންސިލް ފްލޯ އެއްޗެހި ގެނެސް ކައުންސިލް ފްލޯއިން ބައްލަވާފަ ކޮމިޓީއަކަށް ފޮނުވަން ޖެހިއްޖެ އަޅުގަނޑުމެން ކައުންސިލް ފްލޯއިން ފޮނުވާނީ. ދެން އަޅުގަނޑުމެން އާންމު ޕްރެކްޓިސްގަ އަޅުގަނޑުމެން ގެންގުޅެނީ ފްލޯ ގެނެއްސަ ދެން ކައުންސިލަށް މި ފްލޯ، އަޅުގަނޑު އާންމު ޕްރެކްޓިސްގަ މި ގެންގުޅެނީ ކައުންސިލް ފްލޯ ގެނެއްސަ ދެން ކައުންސިލް ފްލޯއިން ކޮމިޓީ ފޮނުވާ. އޭރު ހުރިހާ ބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ އެ ދިޔައީ އެ ކޮމިޓީއަށްކަން. އެ ވަގުތު އޮންނަ ކަމަށް ވެއްޖެ. އެހެންނަމަވެސް އަވަސްކޮށްލަން ބޭނުން ކަމަށް ވަންޏާމު އަޅުގަނޑުމެން، އަޅުގަނޑު ހަމަ ކޮމިޓީއަކަށް ފޮނުވައިގެން ލަފާ ހޯދައި ފްލޯއަށް ގެންނާނަން. އަސްލު އެއީ އޮންނަ ރަނގަޅު ގޮތެއް. އެހެންވީމަ އަޅުގަނޑުމެން މި ފްލޯއަށް ގެނެއްސަ ދެން ކޮމިޓީއަކަށް ފޮނުވަން ޖެހިއްޖެ ކޮމިޓީއަކަށް ފޮނުވާނެ. އޯކޭ. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. ރަނގަޅު ދެއްތޯ؟ އާދެ. އެޖެންޑާ އައިޓަމް އަށަކަށް އަޅުގަނޑު، އެހެންވީމަ އެ އައިޓަމް ގޮތަށް ފާސްވީ، އެޖެންޑާ އައިޓަމް އަށަކަށް އަޅުގަނޑު ގޮސްލާނަން. އަނެއް މި ގުރުއާނާ ބެހޭ މަރުކަޒުން އެބަ އަޅުގަނޑުމެންނަށް ރިކުއެސްޓް ކޮށްފަ މި ވިލިމާލޭގަ ގުރުއާން ކުރިއެރުވުމަށްޓަކާ ތަނެއް ބޭނުންވާ ކަމަށް. ދެން މިވަގުތު މި ބަޖެޓާ އެއްޗެހި ބޭފުޅުން ހުރި ގޮތުން ތަންތަން އަޅައިގެން ކަން ކުރުމަށް އަދި ގުރުއާނަކީ މި ވަރަށް މުހިއްމު ކަމެއް ގުރުއާން ކުރިއެރުވުމަކީ. އެހެންވީމަ އަޅުގަނޑުވެސް ދެކޭ ގޮތުގަ ވީހާވެސް އަވަހަކަށް އެ ބޭފުޅުންނަށް ހޯލެއް ހުރިއްޔާ އެ ބޭފުޅުންނަށް ހޯލް އެލޮކޭޓް ކުރުމަކީ މުހިއްމު ކަމަށް އަޅުގަނޑަށް ފެނޭ. އެހެންވީމަ އަޅުގަނޑު މި ހުށަހަޅާލަން އެބަ ދެން ސަރުކާރު ވަރަށް ބޮޑު މި ވައުދެއް މި ރަށްރަށުގަ ގުރުއާން ކިޔެވޭނެ ގޮތަށް މި ކަންތައް ތަރުތީބު ކޮށްދިނުމަކީ. އެހެންވީމަ އަޅުގަނޑުމެން ކައުންސިލުގެ ހަމަ ވަރަށް ބޮޑު ޒިންމާއެއް މި ސަރުކާރަށް ބޭނުންވާ އެހީތެރިކަން ދިނުން. އެހެންވީމަ އެގޮތުން މަތިން އަޅުގަނޑު ހުށަހަޅަން އަނެއް މިރި މިސްކިތުގެ އިންނަ ހޯލު މި އަޅުގަނޑުމެން މި އެބޭފުޅުންނަށް ހަވާލުކުރަން ގުރުއާނުގެ މި ގުރުއާން ކިޔެވުމުގެ ކަންތައްތައް ގުރުއާން ކިޔެވުން ކުރިޔަށް ގެންދިއުމަށްޓަކާ. ދެން އަދި ހަމަ އެތަނަށް ބޭނުންވާ މި ބައެއް ވަސީލަތްތައް އެބޭފުޅުން ބޭނުންވޭ އަޅުގަނޑުމެން ހޯދާދޭން، ބައެއް ފަރނިޗަރ ހޯދާދޭން. އެހެންވީމަ ގުރުއާނާ ބެހޭ މަރުކަޒާ ކައުންސިލާ ގުޅިގެން އަސްލުގަ ވިލިމާލޭގަ ގުރުއާން ކިޔެވުން ކުރިޔަށް ގެންދިއުމަށް އަޅުގަނޑު މި ބޮޑަށް ހުށަހަޅަނީ އެބޭފުޅުން އެގޮތަށް އެދޭ އެބަ. ދެން މިވަގުތު އެބޭފުޅުންގެ ބަޖެޓް ހުރި ގޮތުން އެބޭފުޅުންނަށް ދަތި ބައެއް ފަރނިޗަރ ގަންނަން ވެސް. އެހެންނަމަވެސް އެހެން ވެއްޖިއްޔާ އެ ސަރުކާރަށް ދަތިވާ ގަޑީގަ ކައުންސިލަށް ދެވެން އެހީތެރިކަމެއް ދިނުން، ހާއްސަކޮށް ގުރުއާނާ ގުޅުންހުރި ކަމެއް ވީމަ ދިނުމަކީ އަޅުގަނޑު ހަމަ އެދޭ ކަމެއް. އެހެންވީމަ އެގޮތަށް އަޅުގަނޑު ހުށަހަޅަން އެބޭފުޅުންނަށް ފަރނިޗަރ އެއްޗެހި ލާފަ އެތަން ރެޑީކޮށްފަ ދެން އެބޭފުޅުން ދެން އެ ހުރިހާ ކަމެއް ކުރިޔަށް ގެންދާނެ. މި ޓީޗަރުންގެ މުސާރަ ކަންތައް ގެންދާނެ ސަރުކާރު. އެހެންވީމަ ކައުންސިލާ މި ގުރުއާނާ ބެހޭ މަރުކަޒާ ގުޅިގެން މި ވިލިމާލޭގަ ގުރުއާން ކުރިއެރުމަށް ކުރާ މަސައްކަތެއް ގޮތުގަ އެތަން ހަވާލުކުރަން އަޅުގަނޑު ހުށަހަޅަން އެބަ. އާދެ. އެހެންވީމަ މި ހުރިހާ ބޭފުޅުންގެ މި ވޯޓާއެކު މި ފާސްވީ. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. ދެން އަޅުގަނޑު މި އެޖެންޑާ އައިޓަމް ނުވައަކަށް ގޮސްލާނަން. މި ސްޓެލްކޯއިން އެބަ އެދޭ މި އަނެއް ހެންވޭރުކޮޅު މި ޓްރާންސްފޯމަރ ބޭންދުމަށްޓަކާ ބިމެއް އެލޮކޭޓް ކޮށްދޭން. އެކަމަސް އެދިމާލުގަ ހުރި ވަރަށް ބޮޑެތި އިމާރާތްތަކެއް ހުރުމާއެކު އަސްލު ޓްރާންސްފޯމަރ ނުބޭންދާ އެތަނުގަ ނެތް އެމީހުންނަށް ހިދުމަތް ދެވޭކަށް. އެހެންވީމަ މި އެ އޭރިއާ މި ނަރީޝް އޭރިއާ ވަޑަ ނަރީޝް ކޮންމެސް ވަރަކަށް ބްރީފް ކޮށްދެއްވާނެ މިކަމަށް. އެހެން މިއަދު މި ވަރަށް ދުވަސްވެފަ ކަމެއް ނުނިމޭ ކަމެއް. މިކަން މިއަދު ނިންމަން ބޭނުން، މި ތިބޭފުޅުންގެ ލަފަޔާއެކު ނިންމަން ބޭނުންވާތީ އަޅުގަނޑު ނަރީޝަށް ދަންނަވާނެ ބްރީފް ކޮށްދެއްވަން. މި ޗައިނާ އެމްބަސީ ގޯޅިގަޑު ތެރޭގަ އަނެއް އެ ދިންތޯ ޕާކިން ޒޯނެއް. ޗައިނާ އެމްބަސީ ގޯޅިގަޑުން ދާއިރުގަ އިންނާނެ އަނެއް ކުރިމައްޗަށް ވާ ގޮތަށް ޕާކިން ޒޯނެއް އިންނާނެ. އާޓިފިޝަލް ބީޗެއް ނޫން، އަނެއް ފަޅި އެނގޭތޯ. އެ ޕާކިން ޒޯން އެ ފަޅި މިހާރު އެނގިވަޑައިގަންނަވާނެ އެ ސަރަހައްދު ތިބި ހުރިހާ ބިލްޑިންތަކެއް މިހާރު ވަނީ 10 ބުރިއަށްވުރެ މައްޗަށް ކުރިން ހުރި ބިލްޑިންތައް ނަގާފަ. މިހާރު ހުރި ޓްރާންސްފޯމަރުތަކުން އެއްވެސް ވަރަކަށް އެތާގަ ނިހިފަހައްޓައިގެން ހަމަ މި އަނެއް ވޯލްޓޭޖް ފޯލްއަކަށް ދާތީ ތަކުރާރުކޮށް އަނެއް މި ސްޓެލްކޯއިން އެދެމުން ދިޔަ. ދެން އާންމު އުސޫލެއްގެ ގޮތުން އެބޭފުޅުން ހަމަ މި ފޯމަރެއް ބަހައްޓަން ބޭނުންވާ އިރުގަ އެދެމުން ދިޔަ. ދެން އަޅުމެން އެބޭފުޅުންނަށް ދަންނަވަމުން ދަންނަވަމުން ދިޔަ ކުރީބައިގެ ބޭފުޅުން ފޯކާސްޓް ކޮށްލާފަ ބޭނުންވާ އޭރިއާތަކެއް އަނެއް މި އައިޑެންޓިފައި ކޮށްފަ އަޅުގަނޑުމެންނަށް ދަންނަވާ ދޭހެރި. އެހެންނަމަވެސް އެގޮތަށް އަޅުގަނޑުމެން ދެންނެވިކަމުގަ ވެސް މި ފަހުން މި އެ ސަރަހައްދަށް އިތުރުވި މި އަނެއް އިމާރާތްތަކުގެ އަދަދު އަނެއް ތަންކޮޅެއް ގިނަވެގެން ހަމަ ކުއްލި އެމަޖެންސީކޮށް އެބޭފުޅުން އިތުރަށް ފޯމަރެއް ބަހައްޓަން ބޭނުންވެގެން މި އެދެނީ އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑުމެން މިހާރު އިންނާނެ ބޭފުޅުންނަށް ދަންނަވާފަ، ސިޓީއަކުން އިންނާނެ ސްޓެލްކޯ ދަންނަވާފަ، އެބޭފުޅުން އަހަރު ދުވަހަށް މި ކުރިއަށް ފޯކާސްޓް ކުރާނެ މިގޮތަށް އިތުރު ވެދާނެކަމަށް އެބޭފުޅުންނަށް ފޯކާސްޓް ކުރެވޭނެ އޭރިއާތަކަކީ ކޮބާކަން އަނެއް އެނގުމަށްފަހު ކުރީބާގަ އަޅުމެންނަށް އަންގަން އިނގޭތޯ. އެހެންނަމަވެސް މީ އައިސްގެން މިއުޅެނީ އިމަޖެންސީ ކޭސްއެއް. އެތާގަ ހަމަ ވޯލްޓޭޖް އަނެއް ފޯލްއަކަށް ދާތީ އެބޭފުޅުން އެބަ ބޭނުންވޭ އެތަނަށް އިތުރު އަނެއް ގޮތެއް ހޯދަދޭން. އެހެމަ އެއަށް އަޅުގަނޑުމެން ގޮތެއް ނިންމާދޭން ޖެހިގެން މިއުޅެނީ. އެހެމަ އަޅުގަނޑުގެ ހަމަ އެއްވެސް އިއުތިރާޒެއް ނެތް އެބޭފުޅުންނަށް ކޮންމެ ގޮތެއް އާއްމު ރައްޔިތުންތަކެއް ދިރިއުޅޭ ސަރަހައްދެއް އެ ރައްޔިތުންނަށް އޭގަ އަސަރު ކުރާ ކަމަށް ވަންޏާ އަޅުގަނޑުމެން ކައުންސިލްގެ ޒިންމާ އެބޭފުޅުންނަށް އެ ދަތި ނުވާނެ ގޮތަކަށް މީ ހަމަ އަސާސީ ހިދުމަތެއް އެ ދޭން ދަތި ނުވާނެ ގޮތަކަށް އެކަން ކޮށްދިނުން. އިނގޭތޯ؟ ޝުކުރިއްޔާ. އެހެން އަޅުގަނޑު މި ހުށަހެޅި ގޮތަށް މި ނަރީޝް، ޑެޕިއުޓީ މޭޔަރ ނަރީޝް ތާއީދު ކުރެއްވި އަޅުގަނޑު ވޯޓަކަށް ހަދާނަން. އާދެ. އެހެން ހުރިހާ އަޅުގަނޑު ފާސް. ޝުކުރިއްޔާ ބޮޑަށް. އާދެ، ދެން އަޅުގަނޑު ހަމަ މި އަނެއް އެޖެންޑާ އައިޓަމްތައް މިވަގުތަށް ނިމުނީ. ދެން ހަމަ އެއްޗެއް ދަންނަވާލަން ބޭނުން. މި ރައްޔިތުންގެ ބައްދަލުވުން އޮންނާނެ 18 ޖުލައި ވަނަ ދުވަހު ރޭގަނޑު. އެހެންވީމަ މި ރައްޔިތުން ބައްދަލުވުމަށް އަޅުގަނޑުމެން ހުރިހާ ކައުންސިލަރުން މި ތައްޔާރުވެވަޑައިގެން އަދި އެއްވެސް ހިޔާލެއް އޮތިއްޔާމު މިހާ ސަފަށް ހިޔާލު ދެއްވާ. ހޮނދުން އެދެން އަޅުގަނޑުމެން މި ތައްޔާރު ކުރާ ހުރިހާ އެއްޗެއް ތިބޭފުޅުން ހިއްސާ ކުރާނަން. ދެން ކުރީފަހަރު ރައްޔިތުން ބައްދަލުވުމުގަ މި ބައެއް ބޭފުޅުން ބޮޑު އިންތިހާބަކާ އެއްޗެއް އުޅޭތީ އެއްކޮށް ބައިވެރިވެވަޑައިނު ބޮޑަށް އެދެން. ހުރިހާ ކައުންސިލަރުންނާ އަދި ކައުންސިލަރުންގެ މި ދާއިރާގެ ވީހާވެސް ގިނަ ރައްޔިތުން ކައުންސިލް ބައްދަލުވުމަށް ވަޑައިގެންދެއްވަން ތިބޭފުޅުން އެދިވަޑައިގަންނަވަން. އަސްލުގަ އެ ވަރަށް މުހިއްމު އެ ބޭފުޅުންގެ މި އެކި އެކި މައްސަލަތައް ހުރިއްޔާމު ހަމަ ކައުންސިލް ރައްޔިތު ބައްދަލުވުމުގަ އެ ވާހަކަ ދެއްކުމަކީ އަޅުގަނޑުމެން އެދޭ އެދުމެއް. އެހެންވީމަ ހުރިހާ ކައުންސިލަރުން ވެސް އެބޭފުޅުންގެ ދާއިރާގެ ބޭފުޅުން ބައްދަލުވުމަށް ގެނެސްދޭން ވަރަށް ބޮޑަށް އެދެން ހަމަ. އަޅުގަނޑުމެން ހަމަ ޕަބްލިކްލީ މިހާރު ވެރިގެން މި އިއުލާން ކުރާނެ ކޮށްފަ އަދި ހަމަ ވީހާވެސް ގިނަ ރައްޔިތުން އެތަނަށް އާދެވޭނެ އިންތިޒާމް ހަމަޖެއްސުމަށްޓަކާ ހުރިހާ މަސައްކަތެއް އަޅުގަނޑުމެން ވެސް ކުރަމުން ދާނެ. ދަންނަވާލަން. އިއްޔެ އިއުލާން ކޮށްފަ ވީ މިހާރު. އެހެންވީމަ އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން މިފަހަރު ހުރިހާ ކައުންސިލަރސް ވަޑައިގެން ދެއްވާދެން. އެހެންވީމަ އިތުރު ކަމެއް މިއަދު ނެތީމަ އަޅުގަނޑު ހަމަ ޖަލްސާ ނިންމާނަން. ތި ދެއްވި އެއްބާރުލުމާ އެހީތެރިކަމާ ދެއްވާ މި ހިޔާލާ އަދި ނަސޭހަތަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.